กู้วัดวาอารามสำนักสงฆ์ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชน ต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ตื่นเจ๊าขึ้นมาเนาะ แตกตื่นมืนต๋า จ๋ำความได้ ลุงขึ้นวันใหม่แถมแล้ว วันนี้ก็มาปบมาปะกับรายก๋านแรกตี้เป๋นรายก๋านสดๆ ตั้งแต่ตี 3 เป๋นต้นไปนะ รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนลุงใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลา โดยตนโตแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นทุกสามเจ๊า ผัด ศุกร์ เสาร์เนาะ เป๋นรายก๋านตี้ตุ๊ลุงได้ทำก๋านบ้านมาเล่าสู่จู้กั๋นฟัง ป้อออกศรัทธาตังหลาย ก็ก่อนอื่นนั้นนี่ศรัทธาญาติโยมเนาะ ก่อนตี้จะได้กล่าวขอบคุณตังสถานีคลื่นวิทยุต่างๆ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ตี้เปิ้นออนไลน์นำเอารายก๋านนี้ไปสู่ต้านผู้ฟังตังบ้านตังจองเนาะ ตุ๊ลุงก็จะมานำไหว้พระสวดมนต์กั๋นเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตื่นกั๋นขึ้นมาแล้วบ่นะ หลวงบาง หลวงโอน แม่บุญพิน ตึงหลวงตึงหลายเนาะ ถ้าว่าตื่นมาแล้วก็นอนอยู่หั้นน่ะ ไปลุกมาเตอมันเจ๊าอยู่ ใค่หลับก็หลับเนาะ ใค่ลุกเข้าห้องน้ำก็ลุกมา ตุ๊ลุงก็ทำหน้าตี้ของตุ๊ลุงไป วันนี้เป๋นวันพระวันศีลเดือนดับเน่อ ศรัทธา เดือน 10 ดับแล้ว พูกเดือน 10 ใน 10 ก่อนน่ะ 10 หลังอะเนาะ เดือนนี้ไปแถมสองศีลแล้วก่ะเนาะ เข้าพรรษาแล้ว อุ้ย กึ๊ดยากเขา อันนั้น ศรัทธาตังหลายตื่นจื้นขึ้นมาแล้วเนาะ นำตี้สิ่งเป๋นมังคละ เป๋นมงคลเข้าคุ้มเข้าเฮือนเข้าบ้านเข้าจองมาเกินเน่อ เปื้อเป๋นขวัญก๋ำลังใจ๋ เป๋นสิริมังคละแต่แก่ลูกหลานตานเต้าเนาะ ไปเยียะก๋านทำงานเดินทางแคล้วคลาดปลอดภัย อยู่ดีมีสุข อยู่ดีสบายกั๋นเนาะ อ้าว ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปแล้วเนาะ พุทธคุณ ธรรมคุณ สังฆคุณ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังเจ้าสมณะศรัทธา และมหามูลศรัทธาตังหลาย ตึงไปในไปนอก ภายในก็หมายมีเมตตาบารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศีงอกงามไพบูลย์ในพระพุทธศาสนา เป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ สืบทอดศาสนาขององค์พระสัมมาสัมพุทธเจ้ากั๋นไป เสี้ยงจิรัฏฐิกาลยาวนานเนาะ ป้อออกศรัทธาก็เหมือนกั๋นเน่อ กิ๋นข้าวลำกิ๋นน้ำลุง มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ สุขภาพตึงภายในแล้วก็ภายนอก ก๋ายใจ๋อยู่ดีมีสุขเน่อนะ ขอหื้ออันมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ เป๋นก๋ำลังใจ๋ป้อหลวงแม่หลวง ป้อออกแม่ออก ตี้เปิ้นเตียวไปมาไปไหนไปมาบ่ได้ ไปวัดไปวา ติดตั่งติดเตงก็ดี ก็ขอบุญกุศลนี่ก็ขอปกปักฮักษาเน่อ นำเอารายก๋านนี่เนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับศรัทธาทุกคนทุกท่านตวยเนาะ ต่อไปก็จะได้เอิ้นเอ่ยรายจื้อรายนามของสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลาตี 3 เถิงตี 5 มีเก้าสถานีดังต่อไปนี้เน่อ สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูก็ลิงก์สัญญาณไป เป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเนาะ พระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง มอบหมายหื้อต้านตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ตุ๊ปี้อมรเทพ อุปสันโต วงเล็บอุเถิน ตุ๊ปี้โจ ลิงก์สัญญาณไปเมืองฝางได้ยินหมด ควบคุมตึงสามอำเภอ แต่ก่อนเปิ้นอำเภอเดียวคือฝาง เดี๋ยวนี้ก็แตกสาขามามีอำเภอไชยปราการ อำเภอแม่อาย อำเภอฝางเนาะ ฟังกั๋นไป สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำนะ ลิงก์สัญญาณไปแล้ว สถานีวิทยุคลื่นธรรมะของชุมชนนะ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส ลิงก์สัญญาณโซนใต้ เสียงดังฟังชัดเน่อ สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงพ่อใหญ่เฮาเนาะ หลวงพ่อพระครูมงคลวิสิทธิ์นะ พระครูมงคลวิสิทธิ์ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอแม่แจ่มเน่อ มอบหมายหื้อท่านพระปลัดอุทัยนะ เป๋นพระเจ้าหน้าที่ลิงก์สัญญาณไป สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อยู่ตี้อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่เน่อ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีที่ 9 สถานีสุดท้าย R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดงาน กฟผ. แม่เมาะ ลำปาง โด เอิ้นเอ่ยไปเรียบร้อย ตึงหมดตึงเสี้ยงนั้นมีอยู่เก้าสถานีใหญ่ๆ นะลุงเน่อ ฟังกั๋นไป ถ้ามันจับไหนก็ไหลผ่อเต๊อะนะ มันตึงจับกำนึ่งมันหลายอะนะ ข้ามไปดอยนางแก้ว ข้ามไปดอยขุนตาลปู้นนะ คลื่นหมู่นี้นะ บ่ใจ้ว่าธรรมดานะลุงเน่อ คลื่นเปิ้นแฮง อันนั้นก็ฟังกั๋นไป ศรัทธาขอบคุณเจ้าหน้าที่ตี้เปิ้นฮับลิงก์สัญญาณไป นำเอารายก๋านไปสู่ป้อออกแม่ออกศรัทธาญาติโยมตังหลายเนาะ เพราะว่าเปิ้นก็ฟังกั๋นนักกั๋นหลาย บ่ว่าจะเป๋นปี้น้องตึงไปในไปนอก ไปในก็มีเมตตาบารมีธรรมครูบาอาจ๋ารย์เนาะ บ่ว่าจะเป๋นดูระดับอันเจ้าคณะผู้ปกครองนะ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮา เจ้าคณะอำเภอดอยหล่อ เปิ้นก็ฟังเนาะ ศรัทธานะ เปิ้นตื่นเจ๊านะ และเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี ครูบามาเนี่ย เปิ้นเป๋นเจ้าคณะอำเภอกิตติมศักดิ์เนาะ วัดพุทธนิมิตร เปิ้นก็ฟังนะ สนับสนุนงบประมาณในก๋านใจ๊จ่ายวิทยุโตยกำ 400 500 ก่อนนะ โผดไปตังปู๊น ตังหลวงต๋ามูล วัดหนองเจริญ ตำน้ำพริกจะไคร้ลำแต๊ลำวา ตังเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร นี่ วัดเกตการาม อันนี้เปิ้นก็ฟังนะ ศรัทธาสนับสนุนมาปัจจัยแถม พระครูบุญเลิศ วัดอุโมงค์แถมนะ ผมก็ฟังตุ๊ลุงอยู่เน่อ แล้วก็เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ปุตโต ทุกวันตี้ 23 นะ ถึงแม้นว่าเดี๋ยวนี้เปิ้นหื้อจุกั๋น เปิ้นได้จัด แต่เปิ้นไปไล่ตานต๋ามวัดเน่อ หลวงป้อพระครูก็ตะลอนตะลอนไป ปุตโต ไปแผวปู๊นน่ะ นะ ดอยสะเก็ด กา สันก๋ำแปง ไปหมด อันนี้เปิ้นตานหาครูบาอินตา กตปุญโญ ว่าทุกวันตี้ 23 นี่เปิ้นจะจัดก๋านจัดงานทำบุญอุทิศไปหาถวายหลวงครูบาเจ้า แต่ว่าเปิ้นบ่ได้จัดตี้วัด เปิ้นก็ไปไล่ตานต๋ามวัดต๋ามวัดเนาะ แล้วก็ไหว้สาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่งตวยเน่อ วัดป่าไผ่บ่อทองเนี่ย โดยอันอาจ๋ารย์ตุ๊ปี้สมเพชรเนี่ยเปิ้นก็อุปัฏฐากอุปถัมภ์อยู่เนาะ โอ้ คนบ้านคนจองก็ปอเลอะ ป้อครูโอนตวยเน่อ วัดบ้านเป้า สะหลีเมืองแกน ป้อครูโอน ป้อบุญธรรม หมูเปิ่งเขาก้านี่ ป้อหลวงอินคำ ชมพูพลอยตวยนี่ ปากล้องปี้น้องตางฝั่งปิง ต้านอาจ๋ารย์พระครูธีรกิจจาธิคุณ เจ้าอาวาสเนาะ แล้วก็ตางท่านรองทรงศักดิ์ ปัญญาวชิโร PS Sound แม่ครูสุพรรณา อิมัง เขาหมดเนี่ย เปิ้นก็ฟังนะ บ่ว่าจะเป๋นตางแม่ครูลาวัลย์ ป้อครูทวี กุยคำ เขาเปิ้นฟังอยู่ก็แฮ ตางเมืองจีโหลงปู้นน่ะ แม่น้อยจุมแก้วเขาหมดเนี่ย เจ้าก็ขอบคุณแม่สุพรรณ แม่พันธุ์ แม่ศรีพันธุ์ ทาวรรณะตวย ขอเป๋นสายแรกสักกำลอตุ๊ลุง โทรมาใดก็บ่ติดนี่นะ โทรพยายามนะ ลองเน่อ พยายามโทรกั๋นเข้ามาเนาะ ตุ๊ลุงก็สัญญาว่าวันนี้จะสืบชะตานะ จะเอาธรรมสาลาการิวิจจสูตรมาเตสน์นี่นะ แล้วก็เดี๋ยวก็จะมาเล่านิทาน แจ้งบอกหื้อเกินเริ่มว่านี่นะ คึกคักไปหน่อยเน่อ ศรัทธา ได้ละก๋างหาวอะ มันเป๋นแต่ตุ๊ลุงนี่สัญญาไม่แน่นอน หลวงพ่อเปิ้นบอกว่า วันนั้นนะ จะได้ไปสวดถอนบ้านป้อหลวงเน่อ เนี่ย ครับ ครับ เนี่ยกะ เปิ้นว่าว่านี่กะ หลวงเอ้ย ก่ำลังจัดรายก๋านได้กึ่งเดียวอะ ก็รถขึ้นมาคันนึ่งเนาะ ก็เดี๋ยวหลวงพ่อโทรมาละนี่ ตุ๊ลุง เกียมตั๋วลอ เปิ้นมาฮับแล้ว จะไปสวดถอนบ้านป้อหลวงอะ ปุดโธ่ สะดุ้งยะเอากะ ดีดพืดอะ ตุ๊ลุงก็ปิ๊นโหงวิทยุบ่เนาะ เดี๋ยวเอาเทปใส่ยามว่านะ ปิ๊นอย่างอี้นะหลวงเน่อ ตุ๊ลุงเจ็บปวดเมื่อยหยังสักอย่างแหละ เอ๊ะ ตุ๊ลุงปิ๊นหยังก้าเอ็มใจ๋เน่อ เพราะว่ามันมีงานเร่งด่วน มันมีแต่ตุ๊ลุงน่ะ สัญญาไม่แน่นอน เปิ้นบอกหื้อหลายวันแล้ว เกียมป๊อบสวดมนต์ เกียมป๊อบสวดถอนเน่ออะ ขออภัยเน่อ ศรัทธาเน่อ ตุ๊ลุงก็เลยเอาเทปใส่ไปเหียนะ เป๋นหยังเนาะ เอาละ ต๋ามสัญญา ตุ๊ลุงจะเตสน์ธรรมสาลาการิวิจจสูตรก่อน เป๋นธรรมสืบชะตาเน่อ ศรัทธาญาติโยมตังหลาย ฟังไปก็หลับไปนะหลวงเน่อ เป๋นธรรมสืบชะตาก็คึกคักหน่อยนะ ยาวหน่อยเน่อหลวงเน่อ เป๋นธรรมยาวศอกป๋ายเนี่ยนะ มันจะธรรมกล่อม อ้าว อันป้อจ๋ารย์นันคำอะ ป้อจ๋ารย์นันคำตี้เปิ้นอยู่อันวัดสันติวนาราม วันนั้นเปิ้นมาส่งเฮานี่ ป้อนันคำ จ๋ารย์นันคำนี่มีหลายน่ะ จ๋ารย์นันคำ อันปูนนำดู หนองป๋าสะวายก็ป้อนันคำอะ แล้วก็ตุงโป่งก็ป้อหลวงนันคำ อันนั้นก็เป๋นโฆษกะตวย ป้อหลวงนันคำน่ะ แล้วก็มาตี้วัดสันติวนารามก็นันคำเมื่อไหร่ เอ๊ะ จื้อแก้วจื้อคำนี่เมื่อนักเนาะ ก๋านนันแก้วนี่ไปตางปู้นเน่อ ไปตางใดตุ๊ลุง ไปตางงานวัดโบสถ์น้ำดิบ ป้อนันแก้ว เอา ป้อนันคำ อาราธนาธรรมกำ นิพพานัง เยนะ กะลัง ระมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มัคคัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ วันนั้นนั่งอยู่นี่ ไปเมืองไหนไกลเนี่ย เดี๋ยวได้เวนตานอยู่ ป้อนันคำปู้น อันวัดสันติวนาราม ฟังธรรมกั๋นเน่อหลวงเน่อ สืบชะตาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ทัง สุตัง ทิปปะมันตัง ภะคะวา วิหะระติ คิชฌะกูฏัง ปัพพัตตัง อะธิราธัง ราชะคะหัง อะเสสาสาธโว ดูราสุตุจนะสัปปุริสะตังหลาย ยังมีสมัยกาละคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้าแห่งเราก็สถิตสันอยู่สำราญ ตี้เหนือดอยคิชฌกูฏ อันมีตี้จิ่มใก้เวียงราชคหนคร ตี้นั้นในกาละคาบนึ่ง มหาอานันทะเถรเจ้าต๋นมีอายุได้ทรงพยาธิโรคาอันมากนักก็มีแล เมื่อนั้นพระพุทธเจ้าก็เสด็จไปสู่สำนักแห่งมหาอานันทะเถรเจ้า แล้วก็นั่งอยู่ตี้เหนืออาสนะ อันมหาอานันทะเถรเจ้าหากปูไว้ดีแล้ว พระพุทธเจ้าก็กล่าวว่า ดูราอานันทะ ตวัง อันว่าต้านอันพยาธิโก อันว่าพยาธิโรคาตังหลายฝูงนั้นก็ยังบ่หยุดหย่อนบ่ผ่อนไม่แควนแก่ต้านอันจะลือ ฮู้ว่าพยาธิอันเป๋นตุ๊กขเวทนามากนักนั้นก็ยังบ่หยุดหย่อนบ่ผ่อนไม่แควนแก่ต้านอันจะลือ ฮู้ว่าพยาธิโรคา แห่งต้านอันนั้นหากบ่หยุดหย่อนบ่ผ่อนแก่เสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวแก่มหาอานันทะเถรเจ้าสันนี้แล้ว อัฏฐกาในกาละนั้น มหาอานันทะเถรเจ้าต๋นมีอายุก็ยกมือไหว้พระพุทธเจ้าแล้วก็กล่าวว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อาพาธา อันว่าพยาธิโรคาอันเดือดเนื้อร้อนใจ๋ เป๋นตุ๊กขเวทนาลำบากมากนัก ก็บ่ถอยก็บ่แควนแก่ผู้ข้าแล โส อาพาโธ อันว่าพยาธิโรคา อันนั้นก็ยังบ่หยุดหย่อนบ่ผ่อนลงเสียแก่ข้าพระพุทธเจ้าสักน้อยแล ว่าอั้นละ มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมัง ทาสาลกาลิวิจจสุตตัง พระพุทธเจ้าก็กล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวัง อันว่าต้านจุ่งจักสนำจ๋ำจื้อไว้ ยังสาลกาลิวิจจสูตรอันนี้หื้อเป๋นกุณแก่ต้านเต๊อะ ในเมื่อต้านแลจ๋ำไว้หื้อมั่นคงดังอั้นละ ก็จักเป๋นปัญโญจนะมากนักแล กั๋นว่าต้านสังวาสสวาธิยายยังสาลกาลิวิจจสูตรอันนี้ไปไจ้ไจ้ ก็จักได้ป๊นจากยังพยาธิโรคาและภัยยะอันสะดุ้งตกใจ๋กั๋วปอหนังหัวปองสยองเส้นขนลุกตุ๊กเส้นแต๊ดังอั้นจะแล ต้านก็จักได้มีเตจาฤทธิผาแป๊ยังศัตรูตังมวลด้วยอานุภาวาสาลกาลิวิจจสูตรอันนี้จะแล จตุนนัง ปริสานัง ภิกขุหินัง ภิกขุณีนัง อุปาสกะอุปาสิกานัง อัฏฐายะ สุขายะ หิตายะ อานันทะ สัมมาสัมพุทโธ สาลกาลิวิจจสุตตัง เตสิตัง ดูราอานันทะ อันว่าสาลกาลิวิจจสูตรดวงนี้ อันพระพุทธเจ้าตังหลาย หากเตสนามาจุพระองค์ยังเป๋นกับโดยประโยชนะอันประเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นประโยชนะ เป๋นบุญเป๋นกุณแก่สัตว์ตังหลายตังสี่จ๋ำปวก คือภิกขุภิกขุณี อุปาสกะอุปาสิกา ในภาวะนี้และก็ภาวะ อันนาถลาภต่อเต้าเถิงนิพพานเจ้า อันบ่ฮู้แก่เฒ่าและต๋ายนั้นแล วิปัสสิปิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาลากาลิวิจจสุตตัง ภาสิตัง กะกุสันทัสสะปิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาลากาลิวิจจสุตตัง โกนาคมนะกัสสะปิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาลากาลิวิจจสุตตัง ภาสิตัง มะยัมปิ อานันทะ สะนาสัตตะริมานา เอตะราหิ สัมมาสัมพุทธัสสะ อิมัง สาลากาลิวิจจสุตตัง อานันโท ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสฮู้ไยยะธรรมตังมวลโดยต๋นโดยดี เตียรย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้แก่ปริษัทตังหลาย ทุกเมื่อเปื้อสังคหะ บ้านสังคหะเมือง สังคหะบ้านจองหอเฮือน สังคหะรถลายวดยาน สีวิก๋ายขับขี่ ตังเรือกสวนไร่นาคามเขต ตี้อยู่ตี้กิ๋น ตังข้าวน้ำเงินคำ แล้วก็ข้าวเปือกข้าวสาร จ๊างม้างัวควาย หมูหมาเป็ดไก่ และคนตังหลาย หื้อได้ป๊นเสียจากยังอุปัทวะกังวลอันตรายตังมวลแล้ว ก็แม้นว่าพระพุทธเจ้าต๋นจื้อเวสสภู ต๋นเป๋นครูแก่โลก ก็ตรัสฮู้ไยยะยังอริยสัจธรรมตังสี่ คือว่าทุกขสัจจะและสมุทัยสัจจะ นิโรธสัจจะและมรรคสัจจะนั้นละ เตียรย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้เป๋นต้น หื้อได้เถิงยังมรรคและสักกะผละโมกขะ คือเมืองคนและเมืองฟ้าและนิพพานเป๋นยอดนั้นแล แม้นว่าพระพุทธเจ้ากกุสันทะต๋นประเสริฐกว่าโลกตังสาม อันตรัสฮู้ไยยะธรรมตังมวลโดยต๋นโดยดี หาปุคคละผู้จักมาเปียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันทะต๋นนั้นละ เตียรย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้จะแล ดูราอานันทะเถร แม้นว่าพระพุทธเจ้าโกนาคมนะต๋นตรัสฮู้ไยยะธรรมตังมวลและจตุราริยสัจธรรมตังสี่ ก็เตสนายังสาลากาลิวิจจสูตรอันนี้ กระทำยังตานะศีละภาวนาไปไจ้ๆ หื้อได้เถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อกัสสปะเกิดมาเป๋นพระในโลกตังสาม ในโลกนี้ก็ยังตรัสฮู้ไยยะธรรมตังมวลด้วยต๋นสิ่งเดียวแล มีทุกขสัจจะและสมุทัยสัจจะ นิโรธสัจจะ โมคสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลก พระพุทธเจ้าต๋นนั้นก็เตสนายังสาลากาลิวิจจสูตรอันนี้ เปื้อมุตุกรุณา ยังคนและเตวดาอินทาพรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิกมัคคะอันมีองค์แปดจ๋ำปวก และโมกขธรรมอันนำต๋นตั๋วออกจากภวสงสาร หื้อได้เถิงยังนิพพานนั้นแล อานันโท ดูราอานันทะ มะยาปิ แม้นว่าต๋นตั๋วแห่งพระตถาคตะอันตรัสฮู้ไญยธรรมตังมวลโดยต๋นอันเป๋นถ้วนสี่ในกาลบัดนี้แล พระตถาคตะก็เตสนายังสาลากาลิวิจจสูตรอันนี้เปื้อหื้อเป๋นกุณแก่คนและเตวดา อินตาพรหมตังหลาย หื้อได้เป๋นกุณแก่จตุปริษัทตังสี่จ๋ำปวกตังแรกแต่กาลบัดนี้ไปไปหน้า ตราบต่อเต้าเสี้ยง 5000 พระวัสสา เปื้อจักยกเอายังสัตว์ตังหลายออกจากป๊นจากโอฆะสงสาร หื้อได้เถิงยังนิพพานเวียงแก้วอันหาเสี้ยนหนามโจ๋รมารบ่ได้ หาชรามรณะธรรมบ่ได้ อุปัทวะกังวลอันตรายตังหลายบ่ได้ เตียรย่อมหาภยะโรคาศัตรูบ่ได้แล มีจิตใจ๋อันตั้งมั่นและมีวิสารทะอันองอาจอันท่ามกลางหมู่ปริษัทตังสี่ บ่ฮู้เข็ญขามสังสักอัน ก็ด้วยเตจะธรรมอันนี้แล ได้จื้อว่าธรรมเวทนิยกรรม ปรากฏหันมาต่อหน้าบัดนี้แล แม้นว่าอินตาธิราชต๋นเป๋นเจ้าแก่เตวดาตังหลาย เลียนแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสสวาธิยายไปจุวันบ่ขาดแล อานันโท ดูราอานันทะเถร อันว่าสาลากาลิวิจจสูตรดวงผาเสริฐนี้หากได้ยังอุทุลา ตุทุลา อุลุลา ตันทุลา มัททุลา บุพพาลา กาละลาติดังนี้ ได้จื้อว่าสาลากาลิวิจจสูตรแล ดูราอานันทะ โย โกจิ ปุคคโล อันว่าปุคคละผู้ใด คือว่าต้าวพระยามหากษัตริย์และเสนาอามาตย์นักปราชญ์เจ้าอาจ๋ารย์พราหมณะคหบดี ได้สร้างเขียนยังธรรมสาลากาลิวิจจสูตรอันนี้ เอโก อักขระโต วา เต้าแต่อักขระตั๋วนึ่งก็ดี ปาฐะโต วา แต่บทนึ่งก็ดี โส ปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋าย ด้วยสัตว์ติรัจฉานตั๋วเคิงขาบหยาบจ๊ากล้าคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวควายตั๋วร้าย จักเข็บแมงป่องตั๋วร้าย เสือหมีตั๋วร้าย และหอกดาบไม้ค้อนก้อนดิน และทัณฑกรรมอันเกิดแต่ต้าวพระยามหากษัตริย์ก็บ่มีแล ด้วยเตจะบุญแห่งสาลากาลิวิจจสูตร หากรักษายังเป๋นตี้บรรเตาเอาเสียยังภัยยะตังมวลแล โส ปุคคโล โย ปุคคโล อันว่าปุคคละผู้นั้นก็จักอยู่สวัสดี ก็บ่มีพยาธิเยื่องใด เต้าเว้นไว้แต่กรรมวิบากปายหลัง หากได้กระทำแต่อเนกชาติอันอาจนับบ่ได้ เป๋นกรรมเป๋นเวรแก่กั๋นไปมาไจ้ๆ ในภวสงสาร อันอาจหาเก๊าหามูลบ่ได้ ธรรมาปทานสังฆาปทาน หื้อเขาอยู่สวัสดี มีลาภมีเตจะผาบแป๊ข้าเสิกศัตรูตังมวล และหื้อประกอบไปด้วยธนปัญญาตราบต่อเต้าเถิงนิพพานแล นะ หุตตะสัง สัตตา สัง ระขัง กะตัง ภะวิสสะติ ปะทะสันตา สัง ระขัง กะตัง ภะวิสสะติ นะระโส สันตา สัง ระขัง กะตัง ภะวิสสะติ นะคานะสันตา สัง ระขัง กะตัง ภะวิสสะติ นะกายะสันตา สัง ระฆัง กาตัง ภวิสสติ ตถา อุตตรัง นะ ละภติ ดูรา อานันทะ โย ปุคคโล อันว่าปุคคละผู้ใดแลน้อมใจ๋เข้าไปสู่ธรรมเตสนาอันนี้โดยสัจจะคารวะขบยำ และน้อมจิตใจ๋ติดต่อเถิงธรรมเตสนาแห่งพระตถาคตะดวงผาเสริฐนี้ในกาละทุกเมื่อก็ดี แม้นเคราะห์อุบาทว์พยาธิโรคาอันเกิดแต่ในต๋นในตั๋วตังมวลก็ดี ภยะอันกังวลอันตรายตังหลายก็ดี เป๋นตุ๊กข์ด้วยอันหาเข้าของสัมปัตติบ่ได้ก็ดี แม้นสะดุ้งตกใจ๋กั๋วด้วยภยะตังหลาย แต่เส้นขนลุกเส้นนึ่งก็ดี อันว่าเคราะห์อุบาทว์อันตรายตังหลายก็จักระงับกับหายไปเสียแต่ปุคคละผู้นั้น บ่อย่าจะแล ก็ด้วยเตจะธรรมสาราการิวิจสูตรดวงผาเสริฐแห่งพระตถาคตะ นี้หากฮักษายังปุคคละผู้นั้นหื้อได้หิมาก้าขึ้น เข้าของเงินคำสัมปัตติไหลหลั่งถั่งมามั่งมูลตุ้นเต้า ตุ๊กค่ำเจ๊าก็อยู่สวัสดีตุ๊กเมื่อแล ดูราอานันทะ ผู้ใดและได้ตั้งเครื่องปู๋จาโดยสิ่งมีต้นว่าข้าวเปือกข้าวสารประทีปน้ำมันเผิ้งเตียนข้าวตอกดอกไม้ และก็กัณฑะของหอม ต้นกล้วยต้นอ้อยจ้อน้อยตุงใจ๋ เบี้ยหมากวัตถุปัจจัยตังหลายเงินคำมา ตั้งไว้สมมุขีฐานส่องหน้า หื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์ เตสนายังธรรมสาราการิวิจสูตรอันนี้ ไปสังคหะสืบจาตาบ้าน จาตาเรือน จาตาเมือง จาตาเงินคำ ไร่นาคำไม้เขต จาตาถงเป็งขวัญ สืบจาตาคนและญิงจายตังหลาย สืบจาตาเวียงและสืบจาตาอาราม วัดวาอารามตังหลาย ตัง 3 ปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเรือนเวียงหมายและอารามตังหลาย ก็จักวุฒิจ๋ำเริญรุ่งเรืองมาด้วยรสธรรมกำสอนแก่พระตถาคตะ หากฮักษายังปุคคละผู้นั้นบ่อย่าจะแลนา สาราการิวิจจสุตตัง นิฏฐิตัง กิริยาอันเตสนายังสาราการิวิจจสูตร สืบจาตากหะสังคหะตังมวลก็บังคมสมเร็จเสด็จ สาธุ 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 ใค่โวยไปก้าหลวง หลับไปละก้า ดู ป้อจ๋ารย์นันคำนั่งม่องหลับหื้อนี่เนี่ย ป้อจ๋ารย์นันคำอะ มันโมนละไปก้า หลับไปโวยวอยๆ อะ มันนอนบ่หลับนะตุ๊ลุง คำว่าถ้าตุ๊ลุงจะเตศน์ธรรมกั๋นตั้งนะโมนี่มันต๋ามันตึงเตยมาเดี๋ยว เป๋นว่าธรรมแก้ง่วงเหงาหาวนอน ธรรมสืบชะตาเนี่ยหลวงเน่อ สาราการิวิจจสูตรเนาะ อันนี้ยังบ่จบด้วยนะหลวง ตุ๊ลุงยังสักกึ่งไปหลายเนี่ยนะ มันเอาม่อนๆ มันน่ะเนาะ เอาม่อนๆ มัน ฉะนั้นก็ต้องขอหื้อศรัทธาญาติโยมเนาะ ได้ฟังกั๋นไป วันพูกนี้ก็จะมีกิจกรรมนะ วันพูกนี้มีกิจกรรม ก็วันเสาร์นี่เนาะ เฮาจะไหว้พระรับศีล แล้วก็จะมีก๋านโยงข้าวบาตร โยงข้าวพระเจ้า สูมาขันแก้วตังสามนี่ก่ะ พูกนี้คนจะมาหลายนะหลวงเน่อ มาวัดวันเสาร์กั๋นนะ ใส่แมสเน่อ มากั๋นหลงกั๋นหลาย จะไปจุกั๋น ก็หื้ออยู่ในเว้นระยะห่างให้หน่อยนึ่งนะ มาวัดวันนี้ก็เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็ได้มาเตสนาธรรม ก็เดี๋ยวก็ยังจะมีนิทานก้อมหั้นนะ ศรัทธาเนาะ โอ้ วันนี้ก็ขอบคุณเจ้าก่อน แม่ศรี แม่จิตรา อินเภา แม่จิตรา อินเภา น้องปัทมาพร อินเภา ลูกสาวเปิ้นเป๋นทนายความเนาะ เปิ้นอยู่บ้านดงป่าหวายนี่ ดงป่าหวายก็ตำบลเดียวกั๋นเนี่ยหลวงนะ เปิ้นว่า โอ้ ตะวานี่ครบรอบวันเกิดของป้อจันน่ะ ป้อจัน อินเภา เปิ้นได้เสียแก่ชีวิตไปเมินละนะ ก็ร่วมทำบุญมา 100 บาท ยินดีเน่อแม่ศรีเน่อ โอ้โต ตุ๊ลุงก่ำลังสูสีสูสีต๋าเนาะ โทรเข้ามาแล้วนี่ ตุ๊ลุง โอ้ ใผโทรมาเจ๊า เปิ้นว่าแม่ศรี เปิ้นจะตานธรรมเหมือนกั๋นเนาะ แล้วก็ขอบคุณตังอันนี้ก็เปิ้นโอนมาก็ คุณกรกำมล เขยกลาง พร้อมด้วยครอบครัว บ้านดอยน้อยพัฒนา ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ บริจาคค่าน้ำค่าไฟวัดพระธาตุดอยน้อยมา 200 บาท ยินดีหลายๆ เน่อ สาธุ สาธุ อ้ าว ก็ว่ากั๋นไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไป เอานี่มาว่าแถมกำนึ่งเกิ๋นซะนะ ก่อนตี้จะเล่านิทานนะ เหตุใดนะ และก็เหตุจาก คือเหตุใดนะ ศรัทธาญาติโยม จาตินี้เฮามีสุขภาพดี บ่มีโรคภัยมาเบียดเบียนเนี่ย โอ้ สุขภาพแข็งแรง ศรัทธาญาติโยม เป๋นดีเสียดายขอยเปิ้นได้ บางคนนี่เปิ้นปอ 70 80 นี่ ปั่นรถถีบได้อยู่นะ หน้าแดงแสงเหิม มีโรคภัยไข้เจ็บเนี่ย ลุกเพรียวลุ่มขนาด เฮานี่ลุกนี่ ปุโตอย่างโง่อะ จะหื้อมันอย่างโง่ ตุ๊ลุงก็เอาก้นลุกก่อน ตะลุกด้วย ตะลุกอะเนาะ ก็เหตุใดทำไมจาตินี้เปิ้นถึงมีโรคภัยไข้เจ็บ กิ๋นข้าวลำ กิ๋นน้ำลุง หน้าแดงแสงเหิม มีสุขภาพดีตลอดเนาะ นี่ เปิ้นว่าจาติแล้วนะ ผลจากจาติแล้ว จาติก่อนได้บริจาคจ้วยรักษาคนเจ็บคนไข้ หั้น ศรัทธาญาติโยมเน่อ เปิ้นเจ็บเปิ้นไข้ก็ไปผ่อไปกอยเปิ้นน่ะหลวงเน่อ โดยเฉพาะเป๋นป้อเป๋นแม่ก็ดี หรือว่าคนตี้เปิ้นไร้ญาติขาดมิตรก็ดีเนาะ อยู่ต๋ามโฮงยุกโฮงยากำหยังกาเนี่ย ตุ๊ลุงไปโฮงยาสวนดอกเมื่อก่อนเนี่ย ก็เมินละ กั๋นไปเนี่ย ถึงเวลา 11 โมงเปิ้นไปไล่นิมนต์ ทั้งหมดตึกสงฆ์อะนะ นิมนต์ไปลงฉันเจ๊าอะนะ หรือว่าเป๋นหมอเปิ้นมา เปิ้นมานิมนต์ โอ้ ก็มีหลายอยู่เหมือนกั๋นเน่อ ตุ๊เจ้าตี้เปิ้นมาเฝ้าไข้ตุ๊เจ้าแหมอี้นะ เณรเขา แวะตุ้มลุ่ม แล้วเปิ้นก็ฉันข้าว เป๋นว่าเปิ้นมีศรัทธาแก่กล้า มีญาติโยมมาตานกู้วันอะ เปิ้นมาตานเพล แล้วก็ตานหื้อคนไข้ ตุ๊เจ้าตี้เปิ้นอาพาธตวยกะ ไปปอเปิ้นถวายปัจจัยแถม 50 บาท 50 บาท เมินแล้วนะศรัทธา อ้าว นี่ยังบ่จบเน่อนะ เหตุใดสุขภาพเฮาจาตินี้ถึงดี แต่บ่มีเจ็บไข้ได้ป่วยหยังนะ หากผู้ใดเกยมีส่วนร่วมในก๋านบริจาคฮักษานะ ฮักษาโรค หื้อแก่คนตี้เปิ้นยากไร้เข็ญใจ๋เจ็บป่วยเมื่อยไข้ นี่ เปิ้นมีญาติไร้ญาติขาดมิตรนี่เนาะ ไปผ่อกอยดูแลเสมือนญาติเดียวกั๋น เปิ้นว่า เป๋นญาติ ญาติตางใด ญาติเปิ้นร่วมเกิดแก่เจ็บต๋ายนี่กะ โดยบริจาคเป๋นยารักษาโรค หรือว่าเงินทองสำหรับก๋านซื้อยาฮักษาโรคก็ต๋าม เนี่ย แต่ถ้าก๋านบริจาคยานั้นแล้ว ทำหื้อเกิดประโยชน์แก่คนไข้อนาถาเนาะ เปิ้นหายจากโรคภัยไข้เจ็บอี้ก็ดี จ้วยทุเลาเบาบางจากโรคภัยไข้เจ็บก็ดี อันนี้ก็สมควรตี้จะอยู่ในเกณฑ์ นี่ อันนี้นะ อันนี้แต่ปางก่อนเนาะ แต่ก็มาในจาตินี้ลอ ผู้นั้นนี่จึงเป๋นบุคคลตี้มีสุขภาพนะ ร่างก๋ายแข็งแรงสมบูรณ์ว่ะ อย่างน่าอัศจรรย์เน่อ นะ ยากตี้จะเกิดเจ็บไข้ได้ป่วย หรือว่าต้องตุ๊กข์ถึงขั้นล้มหมอนนอนเสื่อนะเนาะ กล่าวได้ว่านับตั้งแต่เกิดมาจ๋นถึงวัยเฒ่าชราก็จะยังมั่นคงแข็งแรงอยู่เนี่ย และก็จะมีสุขภาพดีเป๋นพิเศษกว่าบุคคลอื่นๆ ทั่วไป เนี่ย คนเฮามันจะเหมือนกั๋นโดยเนาะศรัทธาเนาะ บางคนนี่เกิดมาท่ามกลางอยู่บนกองเงินกองทองนะ เนี่ย แต่ว่าสังขารบ่เอื้อก็มีนะ แล้วก็บ่เป๋นสมบูรณ์น่ะ ศรัทธาน่ะ ชีวิตไม่สมบูรณ์ มีเงินคำกำแก้วแต๊น่ะ แต่เฮาเดินเหินไปไหน สุขภาพบ่เอื้ออำนวยก็นักแกนะ ก็บ่สมบูรณ์เนาะ แต่บางคนนะก็ยากไร้เข็ญใจ๋ มีเงินมีคำ เอาแฮงเข้าตุ๊บเข้าป้อ ฮับจ้างอ้างบ่ายนะเนาะ อย่างว่าเปิ้นมีเงินมีคำก็แต๊ แต่ร่างก๋ายเปิ้นสมบูรณ์น่ะ เนี่ย อันนี้ก็ดีไปตำอย่างนึ่งเนาะ ศรัทธาญาติโยมเนาะ ไปว่าหยัง ลูกป้อเดียวแม่เดียวกั๋นน่ะ นะ มันยังสถานะเหมือนกั๋น บางคนเกิดมาตั้งสี่ตั้งห้าคนน่ะ เอาเหรอ ตั้งสี่ตั้งห้าคนน่ะ แล้วก็รวยเหมือนกั๋น อุปนิสัยก็เหมือนกั๋น แตกต่างกั๋นไปอะหลวงนะ แตกต่างกั๋นไป เพราะหยัง เพราะว่าคนเฮาเนาะ คนเฮาเนี่ย สร้างบุญสร้างบารมีมาเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ตุ๊ลุงจะเล่านิทานก่อนเน่อหลวงเน่อ จะเล่านิทานก่อนเน่อ ฟังเน่อ ฟังแล้วก็หลับไป นิทานเรื่องนี้ให้ชื่อเรื่องว่า พระโพธิสัตว์เสวยพระชาติเป็นพญาแร้ง นี่ ศรัทธาญาติโยมใค่หันแฮ้งอะ ปู๊นน่ะ เมืองอินเดียปู๊นเลอะ เปิดเติมก่อนนี่ตังเฮาก็มีจะหลายว่ะ เปิ้นว่า แฮ้งนี่มันก็เป๋นตระกูลนกเนี่ยนะ มันก็อย่างก๋า ก๋านี่ชอบขโมย แต่แฮ้งนี่กิ๋นซากเน่านะ ศรัทธา ตี้เมืองประเทศทิเบตเนี่ย อยู่ดีมีสุขนะหลวงเน่อ กั๋นคนต๋ายนี่นะ ศรัทธา ศพนี่เปิ้นบ่ไปเผาเนาะ เปิ้นมีลานกว้าง เปิ้นลานกว้าง เปิ้นเอามาตำไว้หั้น เอาไปตำ เอาไปนอนไว้หั้นนะ ปู๊ดโธ่ กะเดียวมากั๋นละเป๋นหมู่ละ แฮ้งนะกะ เปิ้นว่าชีวิตนึ่งดับ ทำหื้อชีวิตอื่นนั้นอยู่ต่อเอี้ย ก็เลยเอาเป๋นอาหารของอันแฮ้งตังหลายกั๋นเนาะ โอ้ เดี๋ยวก่อนเน่อ ยังมีนิทานอีกเรื่องนึ่ง พระโพธิสัตว์เจ้าเสวยพระชาติเกิดมาเป๋นพญาแฮ้ง เลี้ยงปิตามารดา คือเลี้ยงป้อเลี้ยงแม่ บิดามารดานะ อยู่ในเขาแฮ้งแห่งนึ่งน่ะ ครั้งนึ่งเกิดฝนตกหนัก ลมก็ปั๊ดแฮง ฝนตกหลายวัน มันซึงอะนะ ฝนตกสิ ตกเข้า ตกเข้า ทำหื้อแฮ้งตังหลายนะ เตคิชฌา ทำหื้อแฮ้งตังหลายหนาวอะ หนาว ทนหนาวบ่ได้นะ จึงปากั๋นเข้าไปบินไปอาศัยอยู่ในตี้เขตเมืองปาราณสี เนี่ย เอโก เศรษฐี ยังมีเศรษฐีผู้นึ่งออกมาจากเมืองนะ คืนเปิ้นไปในเมืองมา แล้วก็ปิ๊กบ้านปิ๊กจองในคุ้มในหอในเฮือนเปิ้นนี่กะ ก็เลยไปหันแฮ้งตังหลายว่ะ หันแฮ้งตังหลายมีความลำบากโดยความหนาวอะ ต้านเศรษฐีก็จึงหื้อข้าทาสบริวารตังหลาย สูเขาตังหลายไปหาโหลมา ไปเซาะโหล อันมาสุมไฟก๋องหลวงหั้น หื้อแฮ้งหิงไฟ เนี่ย มันหนาวลูก หื้อแฮ้งหิงไฟว่ะ โอ้ ศรัทธา อันหมู่ตังข้าใจ๊ตังหลายก็ไปเอาโหลมาสุมไฟก๋องหลวงกะ แล้วก็แฮ้งก็มาหิงไฟกั๋นนะ ปุตโตบรรเทาความหนาวลูกเนาะ แล้วก็แถมกลุ่มนึ่งมา หื้อบุรุษนะ บุรุษก็คือชายหนุ่มตังหลาย อันนี้สูเขาเนี่ย กลุ่มนี้ไปป่าแฮวเน่อ ป่าแฮวฮู้จักก่อหลวง ป่าแฮว กำยองบอกว่าป่าแฮวนะ แต่ว่ากำเมืองบอกว่าป่าจ๊าอีกอะ ป่าจ๊า สูเขาไปป่าจ๊าเน่อ ไปเอาซากศพมาว่ะ เนี่ย สูมาเน่อหลวงเน่อ นำเอาซากศพมาหื้อแฮ้งกิ๋น เป๋นอาหารเดี๋ยวนี้เน่อ เนี่ย เมื่อก่อนนี่คนถ้าต๋ายเปิ้นเผากั๋นเนาะหลวงเนาะ เตคิชฌา แฮ้งตังหลายก็ปากั๋นกิ๋นอาหารคือซากศพแล้วก็หิงไฟ ก็ค่อยๆ จะมีความสุขก๋ายสุขใจ๋ขึ้นมาแล้ว อิ่มหนำสำราญ อาหารก็ได้กิ๋นแล้ว แล้วก็อันอุณหภูมิร่างก๋ายก็อุ่นแล้วเนี่ย ก็จึงปากั๋นปิ๊กไปสู่ถิ่นตี้อยู่แห่งต๋น นี่ ปิ๊กมาอยู่ละ ปิ๊กมาอยู่ป่าเขาหิมพานต์ไปละ ตั้งแต่หั้นมานี่ แฮ้งตังหลายก็จึงมาปรึกษากั๋นว่า เออ สูเขาตังหลายเหย ต้านเศรษฐีนี่ก็ดีแต๊เน่อ เฮาหนาวเปิ้นก็เอาโหลมาสุมไฟหื้อเฮาหิง เฮาอยากอาหารเปิ้นก็เอาอาหารมาหื้อกิ๋นนี่โด เศรษฐีแห่งเมืองปาราณสีนี่ โอ้ เฮาตึงละตึงลืมเปิ้นบ่ได้แต๊นะ เฮาก็ไปลืมคุณเปิ้นเน่อ เฮาไปลืมคุณแก่เปิ้น มีบุญคุณแก่เฮา เฮาจะไปลืมเปิ้น เฮาตังหลายเมื่อเฮาได้วัตถุหยังละอันมีค่านะ เฮาตังหลาย เมื่อเฮาได้วัตถุอันมีค่าสิ่งของอันใดก็ต๋าม ก็ควรตี้จะเอาไปทิ้งไว้ในคุ้มของต้านเศรษฐีพ่อง เอ้ยว่า แน่ ครั้งนั้นญาติโยมตังหลาย แฮ้งตังหลายเนาะ แฮ้งตังหลายนี่ เมื่อว่ามนุษย์ตี้จาวบ้านจาวจองออกจากหอจากเฮือนไปนะ มีความประมาท บ่เก็บบ่เฟดผ้านุ่งโคใบเดียนะ เป๋นชุดเนาะ เป๋นชุด เป๋นเตี่ยวยีนก็ดี เตี่ยวยีนน่ะมีสมัยนั้นเนาะ เตี่ยวสะดอก็ดีนะ ผ้านุ่งโคใบเปิ้นเอาตากไว้เป๋นฮาวอะนะ ปรากฏว่าแฮ้งตังหลายไปซักไปกาบเอามาแล้วก็บินไปตี้บ้านคุ้มเศรษฐี ป่อยทิ้งลงมาว่ะนะ ไปลักเอาข้าวเอาของต่างๆ มีผ้านุ่งโคใบเป๋นต้น กาบไปทิ้ง กาบไปลุงไว้ตี้บ้านของต้านเศรษฐี ต้านเศรษฐีก็เก็บไว้นะ บ่หื้อปนกั๋นว่ะ เก็บไว้เป๋นอย่างเป๋นอย่างไว้ เตี่ยวสะดอก็ปอเตี่ยวสะดอ ผ้าหม้อห้อมเสื้อหม้อห้อมก็เอาไว้ปอเสื้อหม้อห้อม ตัสสะ ตถา มนุสสา ในครั้งนั้น มนุษย์ตังหลาย จาวบ้านจาวจองมันละหอละเฮือนโน่นเนาะ บางพ่องก็ไปก๋างนา บางพ่องก็ไปเซาะหาเห็ดในแพะในป่า กะเขาประมาทเนาะ ผ้านุ่งโคใบหายหมด ปรากฏว่า ก็ไปกราบทูลพระราชาว่ะ ไปกราบทูลพระราชา บอกว่าบ่าเดี่ยวนี้มีแฮ้งโจ๋รเน่อน่ะ มีแฮ้งเนี่ยเป๋นโจ๋รว่ะ ไปลักเอาผ้านุ่งโคใบ ผ้าต้อยผ้าโหก็เอาไปหมดเอ้ยน่ะ ตึงวันตึงวันแลเอ้ยน่ะ ครั้งนั้นพระราชาเนาะ พระราชาพญาเจ้าเมืองนะ ก็ฮับสั่งไปหื้อทำบ่วงเน่อ บ่วงดักแฮ้วนี่นะ หื้อแป๋งแฮ้ว แป๋งบ่วงไว้ แล้วก็แป๋งบ่วงแฮ้งไว้ตังปวง จับปิ๋นมาเน่อ หื้อได้ จับปิ๋นมาหื้อได้นะ จะไปฆ่ามันนี่นะ มนุษย์ตังหลายเนาะ จาวบ้านจาวจองตังหลายก็แป๋งบ่วงแป๋งโม่งเนาะ นะ แล้วก็เอาเข้าอ่อยอ่อย ก็เดี๋ยวมันจะตกโม่งแล้วเนาะ เอาจ๋นว่าได้กระทำต๋ามฮับสั่งตี้พระราชาสั่งมานะ ก็ได้จับแฮ้งได้แต๊ เฮ้ย ปิ๋นว่าจับใส่แฮ้งพระโพธิสัตว์เจ้า ดู จับใส่พญาแฮ้ง แล้วก็นำไปถวายพระราชา พญาเจ้าเมืองก็จึงตรัสถามว่า ดูก่อนพญาแฮ้ง เยียะจะหื้อเนี่ย เยียะเป๋นคนขี้ลักขี้ขโมยของปี้น้องจาวบ้าน ทำอย่างใด ทำอย่างใด เยียะว่าเป๋นคนขี้ลักขี้ขโมย ผ้านุ่งโคใบเปิ้นกาไปหมดนี่ นี่ โอ้ พระโพธิสัตว์เจ้าก็ถวายเนาะ ดูก่อนมหาบพิตรนะ อันข้าพเจ้าแต๊ก็บ่ได้ไปลักกับเปิ้นกับลูกน้องป๋องป๋ายนะ มันนึกเถิงบุญคุณต้านเศรษฐีอีกอะนะ บ่ได้สั่งก๋านเน่อ อันนี้นะ เขาเยียะโดยพลการ เขาปากั๋นจัดก๋านกั๋นเองอะนะ ข้าพเจ้านี่ก็บ่ได้ไปตวยเปิ้น มีแต่ฮักษาป้อฮักษาแม่ มีบิดามารดาว่ะ เนี่ย ฮักษาป้อ ขอทูลพระราชาไปต๋ามนี่เน่อ ข้าพเจ้านี่มันจะอยู่คนเดียวเดี่ยวโดดนะ ลูกน้องป๋องป๋ายเป๋น 500 โตก็ผ่อก้อยฮักษา เฮาเป๋นหัวหน้าเขา แล้วก็ป้อแม่เฒ่าแก่ก็ดีผ่ออีกอะ ผ่อเป๋นนิจ โอ้ สมเด็จพระบรมบพิตรเจ้า มาเพ่งพินิจก็มาเลื่อมใสในอันตั๋วแฮ้ง พญาแฮ้งเนาะ ดูแลป้อแม่ตวย มีความกตัญญูกตเวทิตาคุณนะ แล้วก็ดูแลพรรคพวกเพื่อนพ้อง ลูกน้องตังหลาย บ่หื้อตกตุ๊กข์ได้ยาก แต่มันเสียท่านะ มันมีแฮ้งเกเร บ่ใจ้เกเรก่อแหละ มันนึกเถิงบุญคุณของต้านเศรษฐี มันปรึกษาหารือกั๋น โดยบ่ผ่านน่ะ บ่ผ่าน ครม. ปากั๋นไปลักเสื้อสิ้น ผ้านุ่งโคใบของปี้น้องจาวบ้าน เรื่องก็เลยเถิงพญาเจ้าเมืองอะเนาะ พญาเจ้าเมืองได้ฟังกำพรรณนาบอกเล่าของโพธิสัตว์เจ้าอย่างอั้นแล้วก็ โอ้ เป๋นว่ามีความเลื่อมใส แม้แต่สัตว์ติรัจฉานนี่ยังฮักป้อฮักแม่นะ แล้วคนเฮามนุษย์แล้วบางพ่องฮักเหรอ นะ บางพ่องนี่ปะโถ ป้อแม่เตียวดุ่มๆ ก้ามดังก้านี่ ด่าป้อด่าแม่ ป้อแม่น้ำต๋าตกกับลูกนี่เป๋นบาปนะหลวงเน่อ เป๋นบาปนะ เปิ้นว่าพระคุณของป้อของแม่มีนักมีหลาย เฮามาผ่อแล้วสัตว์ติรัจฉาน สัตว์สี่เท้านะ เปิ้นเอาอันไก่ย่าง ตุ๊ลุงไปหันในคลิปนะ เอาไก่ย่างตี้เป๋นหีบอยู่นะ ไก่ย่างสองโตปิ้นหีบอยู่ เอาหื้อหมาแม่ขาบ หลวงฮู้จักหมาแม่ขาบ หมาแม่ขาบก็คือหมาแม่ดอง หมาแม่ดองนี่มันเกิดลูกมันใหม่ๆ โด อันมันก้องกาบแล้วมันจะกิ๋นตี้หั้นโด มันก็หกไปว่ะ หกก็แปลว่าแล่นน่ะหลวงเนาะ แล้วก็อันหมอนั้นก็ถ่ายคลิปตวยไป ก็หมาก็หว่ายผ่อปิ้นเตอว่ะ มันหกไปหกไป มันมาตี้ตลาดไปดู มันเกยได้กิ๋นน่ะเนาะ มีคนใจ๋บุญเอาไก่ย่างหื้อมัน หกตวยไปตวยไป ปุโต ปิ้นว่าหันโอ่งค่าโล่ง หันโอ่งค่าโล่งอยู่หั้นนะ ปิ้นว่าลูกมันมีแหมสี่โต ปุโต สี่ยอดกุมาร เห่าง่องๆ แง่งๆ ต๋าเยี่ยมแตกดี อย่างหมาปู่พราหมณ์นะ หมาปู่พราหมณ์มันหลายอะ โต ลำดับหมาปู่พราหมณ์นะ เดี๋ยวก่อนเน่อ ตั๋วนึ่งจื้อมันว่าปูตาบ มันจ่างสุบสาบจอมลอย ตั๋วนึ่งจื้อว่าปูดำมอย อย่างผีบ้าเด้อ โอ้ นี่คนเดียว ใผมันฟังกั๋นแล้วก้า ปกห่างลั่นคางดังไปผับป่าเสียงร้อยตี้ ตั๋วนึ่งจื้อว่าไอ้ขนยีซอมซอ มันจ่างห่มรอคบเสือ ตั๋วนึ่งจื้อว่าปูคำเครือ คบหยาบกั๋นมันกั๋นกาบ ตึงบ่สวะตึงบ่วาง เอาผ้าง้างกางจึงจักออกได้ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก หันยาจกบ่ได้ไล่ตันใจ๋ ตั๋วนึ่งจื้อว่าบ่าดาวเสด็จลงป่าได้ 7 วัน มันก็ยังผันคืนมารอด ตั๋วนึ่งจื้อว่าปูดำปอดต๋าแหวน เห่าเสียงแข็งปานดังฟ้าผ่า ก้องตกมอนแดนดง ตั๋วนึ่งจื้อว่าไอ้ด่างหางแดง เจ้ามันฮักมันแปงผูกไว้มา ตั๋วนี้มันใจ๊ได้กู้อันอัน สี่ตี๋นยันอ่องเต่า ปากมันเห่าหาแล่น ต๋ามันแหงนหาหางเผิงแลหางฮอก หางมันซุกซอกเข้าฮูหนู หูมันฟังหาเจ้ามันรี ใจ๋คืนนะ เฮาลำดับหื้อหน่อยนึ่งเนาะ จบแล้วนะ เอาไว้ก่อน จึงรับสั่งเนาะ รับสั่ง โอ้ พญาเจ้าเมือง พระราชาเลื่อมใสในอันพญาแฮ้ง ก็เลยรับสั่งหื้อแก้บ่วง แก้บ่วงหื้อพญาแฮ้ง แก้บ่วงแฮ้วนะ ตี้มันติดแข้งติดขาเปิ้นนะ ป่อยออก แล้วก็ป่อยเปิ้นต๋ามความปรารถนาของเปิ้นเต๊อะ พระโพธิสัตว์เจ้าอันมาเสวยพระชาติเป๋นแฮ้ง ก็เลยหื้อโอวาทหื้อแก่พระราชานะ แล้วก็ลาไปสู่สำนักแห่งบิดามารดา ก็มีในกาลนั้นแหละ นี่ นิทานโพธิสัตว์เจ้าเป๋นพญาแฮ้งเรื่องนี้ก็นำมาในชาดกเน่อ ตี้ตุ๊ลุงเอามาสาธกมา คือก๋านเลี้ยงป้อเลี้ยงแม่เนี่ย เป๋นบุญเป๋นคุณแต๊ ศรัทธาญาติโยมตังหลาย ป้อแม่เนี่ยเป๋นทุลลภบุคคล ใผตี้ทำดีกับป้อกับแม่เนี่ย ปะโธ่ เปิ้นตึงว่า ไปโป๋ป้อโป๋แม่ โป๋ขี้โป๋เยี่ยวเปิ้น เจ็บปิ๋นอุ้มลุกปลุกนอน เอาน้ำเจ็ดเนื้อเจ็ดโต ป้อนข้าวป้อนน้ำนะ ซักผ้ายีสีผ้าเยี่ยว โอ้ย เปิ้นว่าลูกหลานคนนั้นนะ ตึงตกน้ำบ่ไหล ตกไฟบ่ไหม้ เปิ้นว่านะ ปารมีธรรมตั๋วนั้นน่ะ มันจะมาคุ้มครองเน่อ นะ จะอยู่ดีมีสุข ลูกคนนั้นนี่ ก็จะเจริญรุ่งเรืองไปตังหน้านะ เหมือนกับนกเนาะ นกพญาแฮ้ง ดูแลแม่ ดูแลป้อ บ่หื้อป้อแม่ตกตุ๊กข์ได้ยากเนาะ อันนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย เอาอันนี้มาว่าต๋ามกำนึ่งเกินนะฮะ ของอาจารย์นิพนธ์ คนโคราช เปิ้นมอบหนังสือ วันนี้จะเอาย่อนะ อุ้ยนงก็ว่าแล้วเนาะ อุ้ยนงเปิ้นว่าแล้ว เปิ้นเขียนคำกลอนมาหื้อตุ๊ลุงอะ อันนี้มีเจ็ดย่อนะ เจ็ดย่อ มีดังต่อไปนี้นะ วิธีฝึกสุขภาพจิตให้ดีเจ็ดย่อ เนี่ย หนึ่ง ย่อยิ้มแย้ม สอง ย่อยืดหยุ่น สาม ย่อหยิบยื่น สี่ ย่อยินยอม ห้า ย่อยกย่อง หก ย่อยืนยัน เจ็ด ย่อยืนหยัด ดู มีเจ็ดย่ออะหลวง มันเป๋นจะใดพ่อง ข้อหนึ่งเน่อหลวงเน่อ ข้อหนึ่งนี่ ยอยิ้มแย้ม โอ้ ทำจิตใจ๋ใสหื้อสบายสบาย ใบหน้ายิ้มแย้มอยู่เสมอเน่อลุงเน่อ ไปแป๋งหน้ากึกมึกผ่ออย่างงูสูกนะ ใผบ่เข้าใก้เน่อ ลูกหลานนะ แม้ว่าแต่พระคุณเจ้าหรือว่าครูบาอาจ๋ารย์ก็ต๋ามเต๊อะนะ กั๋นไปนี่ ไปไหนนี่ยิ้มอยู่ยะ เยาะๆ นะ มันโต อารมณ์ดีลุงเนาะ กั๋นใผได้มีรอยยิ้มอยู่ฮิมปากนี่นะ อันนี้เปิ้นอารมณ์ดีเหยนะ คนเฮานี่กั๋นมันยิ้มนี่อารมณ์ดีลุงเนาะ กั๋นยิ้มหื้อหน่อยนะ กั๋นเปิ้นมาตานกับข้าว โยมตานกับข้าววันเกิดอะ แฮปปี้ เบิร์ธเดย์ เนาะ บ่กิ๋นเล้งหื้อมากะ บ่กิ๋นเจ๊าตุ๊ลุง ทำบุญก็ปอละ หมายความว่ายิ้มแย้มแจ่มใสเกิด เปิ้นเรียกว่า เจ๊าตุ๊ลุงตึงวันเนาะ ลุกมาเมื่อเจ๊ายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น นี่ คันเฮายิ้มเนาะนะ เฮาต้องว่าสัตว์เดรัจฉานน่ะ หมาเนี่ย สุมาแล้วลุงเนาะ คันเฮาหน้ากึกมึกก็มันบ่มาใก้เฮาลุงนะ คันเฮาหน้ากึกมึกไว้นะ มันบ่มาใก้ มันก็ฮู้ว่าเฮาอารมณ์ดีกั๋นพุ้นเนาะ แล้วก็ยอตี้สองเนาะ ยอยืดหยุ่นนะ มีความหันจิตหันใจ๋ ผ่อนเส้นผ่อนยาวเนาะ ยืดหยุ่นนะกั๋นได้ดู อย่าง ธ.ก.ส. เปิ้นมาผ่ออันนะ โอ้ ขออันใจ๊อันดอกไปก่อนเนาะ ยืดหยุ่นหื้อกั๋นได้นะ ยอตี้สาม หยิบยื่นเนี่ย หยิบยื่นนี่ก็แปลว่าบ่ตระหนี่ถี่เหนียว เอื้อเฟื้อเผื่อแผ่นะ มันจะอย่างปู่เศรษฐีตี้ลุงเตศน์ว่า ขนาดต๋ายไปแล้วนี่ จิตวิญญาณไปเข้าต๊องนางจันทานี่ ไปขอข้าวใผก็บ่หื้อว่ะดู นี่ อ้าว ต่อไปยอตี้สี่ ยินยอมนี่ เมื่อผิดพลาดแล้วยินยอมสารภาพผิด นี่ อันนี้ยอยินยอม ข้อตี้ห้า ยอยกย่อง ยอยกย่อง มีแต่วาจาตี้อ่อนโยนยกย่องชมเชย นี่ อันนี้ก็หมายความว่ายอยกย่อง ยอตี้หกละลุง ยอตี้หกนะ ยอยืนยัน ยอยืนยันนี่ก็คือสิ่งใดดีจริงก็ต้องกล้าทำ กล้าประพฤติปฏิบัตินี่ อันนี้ยืนยันได้เลย มาประพฤติปฏิบัติเต๊อะ มาดึงได้เลยนะ ยืนยันหื้อเปิ้น ยอสุดท้าย ยอตี้เจ็ด ยอยืนหยัดนี่ ก็เปื้อความเป๋นธรรม ต้องสู้บ่ถอย นี่ ต้องสู้ไม่ถอย ไม่ท้อถอย อันนี้ยอยืนหยัดเนาะ เจ็ดยอด้วยกั๋นเนาะ ศรัทธาญาติโยม เอามาฝากหื้อต้านผู้ฟังตังหลายนะ มีกั๋นกู้คนเนาะ ยอนี่นะ แต่ตุ๊ลุงมันมีเตื้อ ยอหยังตุ๊ลุง ยอข้อใน ยอข้อใน เอา ศรัทธาญาติโยมเนาะ ก็อู้จ๋าปราศรัยกั๋นไป ยังมีอยู่ ยังมีอยู่ เดี๋ยว แลงบึดตุ๊ลุงมีนะ บึดก็ฟังพระอาจารย์เน้นหลักเน่อ แลงบึดนะ 3 โมง ตุ๊ลุงจะมาพูกเจ๊าแถมวันนึ่งนะ พูกเจ๊านี้สอนธรรมบรรยายกั๋นเนาะ บุตรโต ติดนี่ตึงติด ตุ๊ลุงติดกั๋นนะ สาธโวนะ แหมกำ จะเอาบรรยาย เซาะหาก่อน ก็ธรรมปะเลอะเนาะ อาจารย์สมเพชรเขา แม่กิมหลั่นเขา หลวงป้อบุญ หลวงป้อตุ๊อุ้ยเขา หลวงป้อบุญปันเขาเนี่ย เปิ้นมอบมา ก็เลิกสันเนาะ แต่ซ้ำกั๋นพ่องก็บ่เป๋นหยังอะนะ ซ้ำกั๋นพ่องหยังกั๋นไป แต่ว่ามันเป๋นรายการสดนะ ก็จะบ่ได้ลืมเนาะ ศรัทธาญาติโยมตังหลายนะ ก๋านไปตี้ไหนก็ระมัดระวัง ไปกาดไปลีก็ใส่แมสเน่อนะ จะไปอันประมาท กาดจะไปตก แล้วก็กิ๋นตานไปวัดไปวาก็เหมือนกั๋นนะ เฮาไปวัดก็ใส่แมสเน่อ นั่งอยู่ระยะห่างเนาะ แล้ววันตี้ 25 นี่ก็ไปปะกั๋นตี้ดอยนางแก้วเนาะ ดอยนางแก้วเปิ้นก็จะตานศาลา เปิ้นจะตานศาลา เปิ้นจะตานผ้าป่า หลายอย่าง สรงน้ำพระเจ้าศรีสองเมืองตวยอี้กะเนาะ วันตี้ 25 24 ก็เข้าวัสสาแล้ว ศรัทธาญาติโยมตังหลาย แม่น้อยเปิ้นเอาธรรมฝากแม่ก้าจอมตองมา เอาไปลุงไว้ตี้วัดปากตางเจริญว่ะ หังตุ๊ลุงเขาดอยน้อยก็มีหั้นน่ะเน่อ หังอาจ๋ารย์อันต้านวอ โอ้ ต้านวอก็มากะ บ่ใจ้นะ ต้านพระครูวรธรรมนาถ วัดหนองเหงก็มีหั้นเนาะ เอ๊ะ ต้านเปิ้นนี่จะได้จ้างเขาไปผ่อก็หา จะได้เอามาตกพระน้อยอะ ถามอยู่ตึงวันเนี่ย หลวงลุงทำมาหรือยัง มันเป๋นไทยนะ ได้มาเตศน์เมืองได้เนาะ มันเติมมันอู้ไทยนะ ตุ๊เจ้าไทยเตศน์เมืองก็มีเนาะ ตุ๊มีหั้นเติงเนาะ ไปเข้ากรรมตังใดเนี่ยฮะ ตังต้นผึ้งนี่ก้า ตุ๊เจ้าตี้เปิ้นอยู่วัดด่างอะ ท่านอาจารย์หยังก่อน่ะ วัดด่างน่ะ เปิ้นเป๋นไทยเนาะ มักใหม่นี่ เอ้า แต่วันพูกนี้จะอันนิมนต์ตุ๊เจ้าไทยมาเตศน์เมืองไหน เอาแต๊เว้ย ปุตโต ใส่มาลัยโพด สุรานะมะหินิยัง พุทธเสฏฐัง นะมิตวา สาธโว ดูราภิกษุทั้งหลาย พิมพ์เริ่มจะเกิดไม่ก็ม่วนเหมือนกั๋นเนาะ ม่วนเหมือนกั๋นน่ะ ท่านพระครูหยังก่ออยู่วัดด่างจอมตอง เปิ้นเสียไปแล้วนะ ปุตโธ กั๋นปะตุ๊ลุงในงานไหนนะ โห ก็ดีแต๊ มันตึงเกมมาแล้วหนุ่มหยัง เกมซื้อฉลามมาวะ อันนี้เป๋นก๋านเทศน์ ท่านหยังนะ ลืมไปละนะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงจะตักตังหลายสักหน่อยกั๋นเนาะ ศรัทธาเนาะ จะไปลืมกั๋นเนาะ ในวันตี้ 25 เนาะ เฮาก็ไปกิ๋นไปตานกั๋น ขอบคุณโยมกัณหา ศรีเพชรเนาะ โยมกัณหาเปิ้นอยู่เหล่าป่าฝางนะ ใหม่ป่าฝางอะ ไฮดุงนี่นะ ฟังอยู่เนาะตุ๊ลุง ขอบคุณเนาะ ป้อบุญธรรม ชัยกาด โอ้ ตุ๊เจ้า ฟังเพลงม่วนดีเนาะ ตุ๊ลุง เปิดเพลงม่วนดีนี่ ขอบคุณเนาะ ป้อบุญธรรม ชัยกาด เปิ้นอยู่หมู่เปิ่ง ตุ๊ปี้หนุ่ม ทีมงานถ่ายทอดเสียงนอกสถานตี้วัดฝายหิน ไหว้สาตุ๊ปี้เนาะครับเนาะ บารมี วังใจชิด โดย แม่แดงอำพร แตนดอกไม้ ฟังอยู่เนาะตุ๊ลุงเจ้า แม่เดือนเพ็ญ ทิมวาง ฟังอยู่เนาะตุ๊ลุงเจ้า แม่เดือนเพ็ญนี่ก็ฟังอยู่ ปี้อ้ายไตโหเฮา บรรจง กันทวงศ์นะ เปิ้นอยู่บ้านนั้น น้ำดิบเหนือนะ ตั๋วแทนปี้น้องน้ำดิบเหนือเนาะ แล้วก็อาจารย์ เอิ้นไปตางอาจารย์สุทัศน์ กันทวัง โดย อันนี้กันทวงศ์นะ อาจารย์สุทัศน์นี่ กันทวัง เปิ้นเป๋นป้อครู ครูราช หยังก่อเนี่ย บำนาญ ครูบำนาญ แล้วเปิ้นเป๋นป้อจ๋ารย์หั้นมะ ป้อจ๋ารย์วัดป่าตาล ป่าตาลบ้านแซม แล้วก็ ปุโธ่ แม่หลวงฟังจ๋างเหรอ อันนี้เป๋นตั๋วฝรั่ง ตุ๊ลุงแปลหื้อนะ แปลหื้อ อาจารย์แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน เสาหินศรีบัวบาน ดอยติ๊ปี้นะ คนเฒ่าขี้ลืมแต๊ เป๋นธรรมดาเจ้า สัญญาไม่แน่นอนนะ แล้วก็เมตตาบารมีธรรม ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ไหว้สานะครับเนาะ แม่หลวงสายฝน จันทร์กุลนะ จากหนองผาขาว ปี้น้องหล่ายปิงเนาะ แล้วก็คุณโยมนวลนิช ชาวชาติ โดยนะ ปี้น้องบ้านไก๋ แม่จิรพันธ์ โมป้อ ไหว้สาตุ๊ลุงเจ้า ฟังอยู่เนาะ สาธุ สาธุ นี่ สุทธิ สอนใจ เข้ามาเดี๋ยวนี้เนาะ ฟังครับนี่นะ ป้อหลวงมงคลเนาะ มูลชีพ เนี่ย อันนี้เปิ้นอยู่หนองเงิก หนองเงิกเนาะ ป้อหลวงก็ฟังตลอดเนาะ สาธุ สาธุนะ ป้อหลวงเนาะ แล้วก็ยายแดง ดอกตาล่อม โดย รัตนาฮะ ป่าข่อยใต้ ยายจันเนี่ย แม่จัน เรือนใส โดย ตื่นแล้วลูกเอ๋ยนะ แม่แสงเอ่ย ชุติวงศ์ โดยนะ แม่แสงเอ่ยนี่เปิ้นก็ฟังตลอดเนี่ย แม่ครูยาโดยเนี่ย กศน. โยมบุญช่วย บุญผล โดยนะ อันนี้ก็เจ้านี่บ่ได้ฮ้องลุก บ่ได้เอาส่งการ์ตูนไปฮ้องลุกได้ แม่บัวลม ฟังอยู่เน่อตุ๊ลุงเน่อ ตื่นแล้วเจ้า โอ้ ขอบคุณแม่บัวลม มาปินตาเน่อ จากหนองสมณะเนาะ หนองสมณะก็ฟังตลอด โอ้ เวลามันจะเถิงเตื้อนั้น เดี๋ยวนี้เจ๊าอยู่นี่ เอานิทานสักเรื่องหนึ่งก่ะ เวลามีหลายอยู่นี่เนาะ เดี๋ยวเอานิทานกำนึ่งเกิน ศรัทธาญาติโยมตังหลายนะ เวลามันจะตักตังหลายบ่ได้ ศรัทธาญาติโยมตังหลาย วัดวาอารามจะขาดศรัทธาก็บ่ได้เนาะ เพราะว่าฝากต๊องกับปี้น้องจาวบ้าน เปิ้นว่า ธรรมที่เป็นไปเพื่อความเสื่อมของอุบาสกเจ็ดประการเนี่ย ศรัทธา วัดเฮาจะฮ้างผ่ออย่างอี้เนาะ ศรัทธาเนาะ มันมีอยู่เจ็ดอย่างนะ วัดเฮาจะฮ้างผ่ออย่างอี้นะ เกี่ยวกับอุบาสกอุบาสิกานะ ข้อตี้นึ่ง อุบาสกอุบาสิกาขาดการเยี่ยมเยือนพระภิกษุสามเณร นี่ เถิงวันนี้ใผเข้ามาวัดพ่องนะ ปู่จ๋ารย์ก็มา ปู่จ๋ารย์นี่มันกู้กั๋นอู้กับตุ๊เจ้า คนตังหลายมา มาสอบถามเอาว่าตุ๊ ตุ๊พระ เถิงวันนี้ปี้หื้อพ่อง อยู่กั๋นอย่างใด กิ๋นอย่างใด สตางค์มี สตางค์มีใจ๊ เอานี่ไปก่อน 500 เนี่ย จะไปขาดการเยี่ยมเยียนพระภิกษุสามเณรนะโยมเน่อ ก็วัดเฮานี่มีตุ๊เจ้า พระเณรมีสองสามก้อ กั๋นเปิ้นไปบิณฑบาตนี่นะ ปิ่นโตเถาเนี่ย ข้าวมาหื้อถุงก็บ่เลอะบ่เตอะหลวงเนาะ เนี่ย ไปขาดก๋านเยี่ยมเยียนพระภิกษุสามเณร ข้อ 2 ละเลยจากก๋านฟังธรรม นี่ ก็ก๋างสายนี่ก็ไปฟังแล้วเนาะหลวงเนาะ ฟังธรรม กั๋นบ่ได้ไปอย่างใดก็ดี อาจ๋ารย์พระครูเปิ้นมีโครงก๋านจะเตศน์ธรรม จักก่าค้างคำออกจากสถานีวิทยุนะ เนี่ยเนาะ จะไปขาดก๋านฟังธรรมเนาะ อย่างเดี๋ยวนี้ตุ๊ลุงว่าเปิ้นนี่อย่างผีบ้าแหละนะ มันมีคนฟัง มีคนฟังก็ลองเปิดสายเข้ามาก็โหลๆ เหมือนกั๋นน่ะนะ เวลาหลับเวลานอน เวลาของตุ๊ลุงเนี่ย มันเวลาวัดใจ๋ดู คันใผบ่ตื่นมาก็ตึงบ่ได้ฟังเลยนะเนาะ มันเจ๊าล้ำไปตี 3 อะหลวงก็ ตุ๊ลุงก็ตื่นมาตั้งแต่ตี 1 อะดู หลับจู๊เก๊าก๊างเนี่ย โมงกระต่ายไว้แล้วน่ะ หลับดีบ่ดู กั๋นจะว่าบ่ใจ้ออกรายก๋านตุ๊ลุงก็ไปนอนในปู๊นก่ะ ตี้ปื้นโฮงกุฏิหลวงพ่อ แล้ววันธรรมดาก็ไปนอนกุฏิน้อย กุฏิน้อย ห้องนอนคนจนตุ๊ลุงอะนะ ข้อตี้ 3 ไม่ศึกษาในอธิศีล นี่ ศึกษาผ่อกั๋นเนาะหลวงเนาะ ข้อตี้ 4 ไม่เลื่อมใสในพระเถระ นี่ ไปวันนั้นเนี่ย ใบ้เฮาฟังเนี่ย บ่ฮู้เฮามาแต่งนี่ เสี้ยงตึง 20 บ่ถูกสักบาทอะบ่า ซำเตื้อนี่เปิ้นจะไปทำบุญกั๋นนะ นึ่ง วันตี้ 31 ก้า พูกหวยจะออกเลยนะเนาะ วันตี้ 15 ก้านะ โอ้ คนมานักเน่อ บนบานศาลกล่าวก้าอะ ข้อตี้ 5 ตั้งจิตติเตียน คอยเพ่งโทษในก๋านฟังธรรม นี่ เปิ้นเตศน์ธรรมก็ไปเพ่งโทษเปิ้นนี่นะ ข้อตี้ 6 แสวงหาเขตบุญนอกพระพุทธศาสนา นี่นะ สุดท้าย ข้อตี้ 7 กระทำสักการะก่อนนะ กระทำสักการะก่อนในเขตนอกพระพุทธศาสนา เนี่ย อันนี้นะ ศรัทธาญาติโยมตังหลาย อันมีหลายเน่อ ความจริงก็มีหลายอยู่ อันนี้แต๋มกำนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้แต๋มกำนึ่งเกิน คำคมตุ๊ลุงธรรมนี่นะ โอ้ เดี๋ยว ติ๊กไว้นี่แล้วก็เดี๋ยวก่อนนะหลวงเน่อ ลืมไป ลืมไป จะเอาอันนี้มาเล่าก่อนนะ ตี้ต้านพระครูเปิ้นจังเล่าอะ ปุณณะพระครู พระครูตี้เปิ้นอยู่กัลยาณธรรมปู๊นน่ะ อันวัดจันทน์ปู๊นน่ะ เปิ้นเป๋นคำค่าวฮ่ำกำกลอนน่ะ เกยได้ยินเหมือนกั๋นนะ อันมีเนี่ย แล้วก็แม่อันนั้นจังว่าดอก แม่หยังว่า แม่สายทองจังว่า ลองว่าไปกั๋นเน่อ เป๋นอันคำกลอนตอนเช้านะ คำกลอนตอนเช้า ตี้อาจ๋ารย์นิคมจังว่าน่ะ แต่เปิ้นว่าบ่จบนะ ตุ๊ลุงตะว่าจ๋นจบก่อนนะ สุริโยทัยไขแสงใกล้แจ้งแล้ว ฝูงวิหคร้องเจื้อยแจ้วแสวงหา ซึ่งอาหารทะยานไปนภา หมู่ปักษายังขยันหมั่นหากิน ท่านที่รักจะซบนอนอยู่ใยเล่า ตื่นแต่เช้าขัดเกลาจิตเป็นนิจศีล ประพฤติธรรมพระสัมมาเป็นอาจิณ รักษาศีลให้มั่นหมั่นภาวนา แน่ เข้าท่าเหมือนกั๋นเน่อ อายุขัยในมนุษย์สุดจะน้อย อย่ามัวคอยโอกาสวาสนา คืนและวันที่เคลื่อนไปไม่หวนมา อย่าชักช้าอบรมได้ทั้งใจกาย สรรพสิ่งใดๆ ในโลกนี้ ไม่คงที่แปรเปลี่ยนน่าใจหาย แต่สิ่งหนึ่งติดตามไปไม่รู้วาย ดุจสหายคือกุศลและผลบุญ เนี่ย น้อมกราบพระรัตนตรัยในสถาน ดลบันดาลพรประเสริฐบังเกิดหนุน ดุจสายธารจากฟากฟ้าเกื้อการุณ เป็นผลบุญแผ แผ่กว้างไกลในโลกา จบแล้วหลวงเน่อ เต๊อะ โอ้ เข้าท่าเหมือนกั๋นเน่อ กำกลอนนี่นะ ต๋อนนี้มีหน่อยนะ ไม่พ้นความตาย ว่าลองก่อนเน่อ หลวงเน่อ ถึงมีทรัพย์มากล้นพ้นภูเขา จะเที่ยวเอาชีวิตไว้ก็ไร้ผล ความตายนั้นหมายหัวทุกทั่วคน มีหรือจนโง่ฉลาด ไม่พลาดตาย แต๊กั๋นเนาะ ศรัทธา เปิ้นว่ามีเงินล้นภูเขานะ เฮาจะไปติดสินบุญนะ โอ้ พญามัจจุราชเอ๋ย ข้าพเจ้าเนี่ย เปิ้นจะปอยหลวงนะ ขอปอยหลวงแล้วก็ค่อยไปบ่ได้ มันตึงผลัดผลได้ มันตึงเอาไปจ๋นได้ ศรัทธาเนาะ ขอชีวิตไว้จะใดก็ต๋ามนะ เพราะว่าเถิงคราวแล้วนี่ ต๋ายเหมือนกั๋นหมด ศรัทธาญาติโยมตังหลาย เฮามากึ๊ดถ่อจีวิตอนิจจังนะ สุมาเต๊อะ ตี้ได้เอ่ยนามเนาะ อย่างเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูเนี่ย อดุล ขันตยาธรนี่นะ เปิ้นอดีตเป๋นเจ้าอาวาสวัดสันติวนาราม ตำบลหนองล่อง อำเภอเวียงหนองล่อง ตี้ตุ๊ลุงไปจ้วยงานวันนั้นน่ะ ตุ๊ปี้แก้วเปิ้นเล่าหื้อฟัง โอ้ ก็เปิ้นยังไปตานระฆังบนดอยอยู่นะ ตุ๊ลุง ท่านพระครูสอนนี่นะ เปิ้นยังไปตานระฆัง วันนั้นเปิ้นยังไปตานระฆังอยู่ ศรัทธา ไปตานระฆังเนี่ย เพราะว่าบนดอยปู้นน่ะนะ เพราะว่าเปิ้นขอระฆัง ญาติโยมเปิ้นก็ โอ้โธ่ เปิ้นเอาหื้อระฆังมาหลายสิบแก่นโด เปิ้นเอาไปแวดพระธาตุเจดีย์แล้วมันเหลือกั๋นเนาะ เปิ้นก็เอาไปตานตี้วัดเปิ้นมีอะแม่นน่ะ ปิ๊กมาเนี่ย คืนมาเนี่ย 10 โมงก็มาหมดลมหายใจ๋เนี่ย มันอนิจจังนะ ศรัทธาญาติโยม มันอนิจจังแต๊ๆ บ่หมั้นเตี้ยงในชีวิตสังขารของ ไปประมาทนะหลวงเน่อ อันนั้นเปิ้นก็ไปต๋ามมันพยาธิโรคาในตั๋วเปิ้นน่ะ นะ โอ้ ตุ๊ลุงไปจ้วยงานก็ศรัทธาเปิ้นก็ปิ๊นกั๋นแต๊ ป้อหลวงสุชาติเขา ผู้จ้วยเขา แล้วก็ตึงไปในไปนอก ไปในก็มีหลวงป้อพระครูประทีปธรรมธาดา อันเป๋นอธิบดีสงฆ์ในเขตอำเภอเวียงหนองล่อง แล้วก็เจ้าคณะตำบลก็ท่านพระมหาธีรพันธ์ ธีรกิตติ เปรียญธรรม 9 ประโยคนะ เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้ง ดู ตุ๊ลุงก็ไปนอน 2 คืนก็ไปหันน้ำจิตน้ำใจ๋ศรัทธา โอ้ กากระดานเปิ้นนี่โสนกระแสแต๊ๆ นะ สังละ 1,500 1,500 มีเป๋นหิม 100 ว่าหลวงก็ แต่เปิ้นเอาตุ๊เจ้า 73 เต้าอายุนะ แต่ก็ยังมาบ่ครบนะ 73 เนาะ ศรัทธาเนาะ เปิ้นจะมาตอนบ่าย ก็ตางอันตุ๊ลุงก็จะฟ้าวมาจัดรายก๋านนี่ก่ะ อันเทปเก่าว่านั่นก่ะ ปี้น้องตางบ้านเหล่าเป่า ปี้น้องตางบ้านนั้นเหล่าพระเจ้าตาเขียวกับ ตุ๊ลุง ปิ๊กตวยกั๋นก็ได้นะ นะ พอดีป้อหนานคำเปิ้นเอารถต้านพระครูตี้เปิ้นมรณภาพนั่นก่ะ โอ้ รถเปิ้นจัดงามอยู่แต๊ๆ นะ เปิ้นเอามาส่ง ป้อหนานคำเนาะ มาส่งตุ๊ลุงเถิงปู๊นดอย โอ้ ขอบคุณเน่อ เนาะ เอาละ ศรัทธาญาติโยมตังหลาย อารัมภบทไป วันนี้วันศีลเน่อ ศรัทธาญาติโยม ลุกกั๋นได้แล้วก้าเนาะ วันศีลวันธรรม ไปวัดไปวา ไปวัดไปวากั๋น ตุ๊ลุงก็จะอัน ในตอนนี้ตุ๊ลุงก็จะเปิดสายเนาะ เป๋นบรรยากาศอีกกำนึ่ง ศรัทธาญาติโยมตี้อยู่ตางใด หรือว่านึ่งข้าวอยู่ก้า วันนี้จะไปวัดไปวาเนาะ ก็ลองโทรกั๋นเข้ามานะหลวงเน่อ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยองเจ้า เจริญปอน ตี้วัดเหล่าเป่าแม่นก่อเจ้า ตี้เปิ้นใค่ได้ธรรมนะ แม่นก่อเจ้า เปิ้นถามตุ๊ลุงนะก่ะ เปิ้นก็ถามตุ๊ลุง เจ้า ตะวาเนาะ เปิ้นตะวาแล้วก็ยายก็เลยสั่งเปิ้น ตะวา เปิ้นว่าสุมไว้ตี้กาดนี่แล้วนะเจ้าเนาะ แล้วก็อันยายจะฝากแม่ก้า เวียงตาจ้องต้องไปเหมือนเดิมนะเจ้า วันติ๊ดหน้านะเจ้า ไว้ตี้ปากตางเจริญนะ หรือเปิ้นเรื่องมูตี้ของหุ้นนะเจ้า ไผใค่ตานธรรมเรื่องจักกาข้างคำนะเจ้า ก็เดี๋ยวก็เก็บปากกาจดเปิ้นไว้นะเจ้าเนาะ เปิ้นว่าจักกาข้างคำนี่เจ้า สะบับสร้อยนะเจ้า เรื่องแปลกมวลมีคติ คำสอนใจ๋เล่มใหม่จากต้นฉบับเดิมโดยญาณสัมปันโนนะเจ้า ญาณสัมปันโน นี่คือ ลุงเลิงก็เกยบอกว่าเป๋นตุ๊ลุงศัพท์เนาะ แต่ยายฮู้จักดี สมัย พ.ศ. 2519 เนาะ เปิ้นไปสร้างวัดแม่ไฮเจ้า ป้าน้อยกับลุงเลิงก็เป๋นเจ้าภาพ พระประธานแล้วก็เต็นแก้วเนาะ ตอนนั้นยายเขาอายุได้ 29 เศษเนาะ แล้วก็แต่ก่อนเจ้าแม่ไฮนี่เปิ้นจะไปวัดปางเจ้า วัดครูบาศรีวิชัยเนาะ เปิ้นไก๋ 3 กิโลเจ้า เจ้า ธรรมจักกาขังธรรมนะเจ้า หรือทุกๆ ปี๋นี่เจ้า เปิ้นจะมีธรรมมาเป๋นเรื่องเป๋นเรื่องเลยเจ้า 153 ตลาดหนองดอก อ.เมือง จังหวัดลำพูนนะเจ้า เบอร์โทรเปิ้น 053 561 345 นะเจ้า แล้วก็เบอร์นึ่ง 053 561 185 นึ่งชุดมี 13 ผูก ราคา 325 บาท ตกผูกนึ่ง 25 บาท แต่สมัยแต่ก่อนเมื่อ 10 กว่าปี๋ก่อนนี่ ธรรมเริงมันจะมีผูกใน 20 บาทเนาะ แต่เดี๋ยวนี้ตั้งแต่เจ้าเมืองคอนนะ เริ่ม 25 ตั้งแต่เจ้าเมืองคอนมาเจ้าเนาะ เจ้า กำยองวันละกำ วันนี้กำยองกำว่า หมาแม่คาบ หมาแม่ดอกนะเจ้า ภาษาไทยก็คือ หมาตี้เลี้ยงลูกด้วยนมแล้วมันผอมโซนะเจ้า อันหมาจรจัดนี่ เฮาเกยหันนะ เวลามันกิ๋นหยังมา มันจะไปคาบไปคายหื้อลูกมันกิ๋นเนาะ มันก็เลยผอมโซนะเจ้า เจ้า แถมกำนึ่งเจ้า เตี่ยวสะดอนะเจ้า หรือเตี่ยวขากล้วยนะเจ้า ภาษาไทยแปลว่ากางเกงเลนะเจ้า เจ้าเลมันจะใส่เตี่ยวสะดอกั๋นนะเจ้า เนาะ กางเกงเลนะเจ้า ไหว้สาเจ้า สาธุ แล้วเป่านี่เปิ้นอาจจะได้แล้วกำฮู้นะแม่น้อยเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ศรีทอนเนาะ เจ้า แม่ศรีทอน หนองบัว ไชยปราการ ไชยปราการ ฝนตกขนาด ตกขึ้นฮู้ โอ้ ฝนดีแต๊เนาะ ฝนตกก่อก็ขาดได้น้อยอะ มี มี มีเหรอ โอ้ย ตกแต๊ตกว่านี่มันยากไปเลยนะ โอ้โห ดีอะ ฝนตกก็จุ่มเย็นดีเนาะ เจ้า อ้าว ยินดีแม่ศรีทอนหลายๆ เน่อ สาธุ สาธุเจ้า หนองบัว ไชยปราการ 089 955 6506 โทรกั๋นเข้ามาเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ถ้าตุ๊ลุงเปิดสายกลาก็นี่ แม่อุ๊ยบ่ได้ยินต้านตุ๊ลุงเนี่ย ต้องมาวัดแล้ว แม่อุ๊ยอินเนาะ แม่สาบสะเมิง เจ้า ฮอดตุ๊ลุงก็บ่นั่นเนาะ ตื่นได้บ่ได้นะ แต่เมื่อตุ๊ลุงเปิดเพลงเนี่ยนะ บ่นะ สืบชะตาเรียบร้อยแล้วเนาะ มันจะสืบชะตาแล้ว แต่ธรรมสืบชะตา ฟังตุ๊ลุงตลอดเน่อ ตุ๊ลุง ขอบคุณอุ๊ยอินเน่อ อุ๊ยอิน แม่สาบสะเมิง สา ธุ สบายกายแม่อุ๊ยอินเน่อ พี่หลือนะ อู่เมืองก็จัดการน่ะ อู่เมืองก็ ลือ อู่ลือเขาย่องก็โมนนะตุ๊ลุง แม่นน่ะ แม่นน่ะ ไหว้สาเน่อ สาธุ อุ๊ยอิน อุ๊ยอิน 80 ปลายแล้วนะเนี่ย เจริญปอน เจริญปอน ติดแล้ว ไหว้สา กราบนมัสการ โอ้ ไหว้สาตุ๊ปี้ครับ โอ้ ท่านพระอาจารย์สมเพชร ครับผม ฟังอยู่นะครับ ฝนตก หลับลืมตื่น โอ้ ฝนตกอะ ตื่นมา 3 โมงครึ่งพอดีตุ๊ ตุ๊ลุงจักกาข้างคำน่ะ บ่ฮู้มา มันมาทุกชุดเลยนะครับ อ๋อ จักกาข้างคำนะ ตุ๊ลุงเกยเตศน์แล้วครับเนาะ มึนแล้วกะ อันเกยเตศน์แล้วครับ นี่นะ แต่ว่าผมไปในเมืองไปร้านอิจุลีนะครับ อ๋อ ตอนที่จักกาข้างคำคนนี้ ยังรู้ไปฮู้บ่ฮู้ แต่คนถามเก่าเตศน์ มีแผวอัน แมงหาตา อันเนี้ย สีหูหาตาอยู่นะ ครับ ไป 3 ชั่วโมงกว่า ผมมีไปเซาะธรรมก็บ่มีธรรมเตศน์ ถ้าบ่มีธรรมใหม่ โอ้ อันธรรมใหม่มีอะ ครับ วัดตุ๊ลุงมีเหมือนกับ ธรรมเก่าๆ แหละครับ โอ้ ไปมีปุตโตตู่ ธรรมปุเจ็ดเหมาะแหละ โปกินเนี่ย บ่ฮู้คิงนี่ เสี้ยงไปจะหลายอะ น่ะ อยู่บนดอย ไว้สละ ไว้สละกะ ปุตโตไปมี มันเปิ้นว่ามันกินตังในมันมาเฮ้ย ผมนี่มีเปิ้นขี้เต๋อ มีเป๋น 5-6 ลังธรรม ผมเอาใส่ลังที่มีล้อไว้น่ะ ครับ ครับ ถ้าตุ๊ลุงต้องก๋านอย่างใดก็ทำมาเลยผมนะครับ ผมนี่จะได้หกลังเลย ครับ ถ้ามีใครได้ก็ไปถวาย โอ้ ขอบคุณอาจารย์หนักๆ ครับ เด้อครับ รับฟังอยู่เลยครับ โอ้ ตลอด สาธุ เป็นกำลังใจ สาธุ ให้ครับ โถ่ อันนี้ ถ้าติดอย่างวันที่ 25 อิดเด้นอย่าไปปะ เนาะ นะครับ ปะกันปูนนะครับ ครับ แต่กะ ครับ สาธุ สาธุ รักษาสุขภาพนะครับ โอ้ ครับผม ขอบคุณครับ ครับ อาจารย์สมเพชร ปัญญาโนเนอะ อันนี้เปิ้นอยู่อันปูนนะ วัดป่าไผ่บ่อทอง ปูนดอยสะเก็ดปูนเนอะ เปิ้นอุปัฏฐากครูบาโดย เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง พี่น้องฝางมาแล้ว ป้าน้อยบุญปัน โอ้ ล่างบุญจัดแล้ว บ่ได้เจ็บได้เป็นหยัง แม่นน่ะ แม่นน่ะ แท้กะ ผมมากับสายฝนเสร็จแล้ว ตุ๊ลุงวันเนี้ย ฝนตกอ่ะ ขอเปิดตำนานกับฝนลงเลยว่ะ นี่แต่ ฟังหาตุ๊ลุงเป็นกำลังใจให้ตุ๊ลุงอยู่เนอะ ขอบคุณป้าน้อยนักๆ เด้อเนาะ ครับ กราบไหว้สาครับผม สาธุ ป้าน้อยบุญปันเนอะนี่นะ ตัวแทนพี่น้องเมืองฝาง แม่อายชัยปราการโดย เอ้า โทรกันเข้ามาแถมพี่น้องฝาง เป็นกำลังใจให้แม่ป้าบัวมันเด้อ กิตติวงศ์เนาะ เจริญปอน เปิ้นไปโฮงยาปิ๊กมาแล้วหายละเนาะ อยู่ดีมีสุขละ เอิ้นไปตางป้อเล็งนาลง กิตติวงศ์โดย เจ้า อันนี้ตังใดจ๊ะแม่ เรื่องแม่บัวคำกับแก้วมือมาเว้า อ๋อ แม่บัวคำดูน่ะ จ้า ฟังเต็มที่เด้อ แม่บัวคำ ฟังตุ๊ลุงเทศน์พระเจ้าวัดแต๊มันว่า โอ้ย ทำศาลาอย่า เจ้า ทำศาลา ทำสืบชะตามาก่อนนะ ถ้าเทศน์ทั้งหัวทั้งคืนนะครับ ก็อันกะสลับสับเปลี่ยนกัน สะเด็จก็เอาธรรมหนึ่งมาเทศน์ ธรรมหนึ่งมาเทศน์นั่นกันเนาะ อันนี้เป็นธรรมมงคลเนาะ วัดแต๊มันว่า ฟังอะ พวกนั้นสอนธรรมบรรยายมาก่อน พวกนี้มันมีกิจกรรมอะ แต่เวลามันจำป้อหลายเนาะ ทำกิจกรรมก่อน แล้วก็เทศน์ธรรมบรรยาย ณ บัดนี้ครับ ยินดีแม่บัวคำหลายๆ เนอะ น้องหลอง น้องหลอง สาธุ เอิ้นไปตางอันนี้ก่อน ชายน้อยด้วยเนอะ นั่นก็น้องหลองเหมือนกันนะ เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ อันนี้ตังใด ปอหลวงวินนะ ครับ ปอหลวงวิน ครับ โอ้ วันนี้เต็มอกเต็มใจวันนี้ ฝนตกอ่ะ ฝนตกเลย ฝนตกหน่อย ตกน้อยๆ เลยนะ อ๋อ โอ้โห ฟังธรรมวันนี้มีความสุขขนาดเนี้ย อ๋อ อันธรรมอันนี้อย่า ธรรมสาระการิวิจสูตรนะกะ สืบชะตาน่ะ สืบชะตาไปในตัวน่ะ ครับ โอ้ ขอบคุณที่มีความสุขในนี้ด้วยนะ โอ้ ก็ขอให้บุญกำจูฮักษาปอหลวงด้วยนะกะเนาะ ครอบครัวอยู่ดีมีสุขอะเนาะ เป็นธรรม ครับ ธรรมมงคลเนาะ แต่เมตตาก็คือพ่ออุ้ยแม่อุ้ยหมดอะ อ่ะกะ แต่ก็ดีนะ เป็นใจอะ โอ้ แต่ อ้าว ขอบคุณปอหลวงหนักๆ เด้อ ครับ สันขี้เหล็ก ครับ สันขี้เหล็ก วปป เวียงป่าเป้าเนี่ย ปอหลวงปกติดตามฟังตลอดเนาะ เจริญปอน เจ้า กราบไหว้สาเด้อตุ๊ลุง แม่สุแก้ว ศิลาพรเด้อ ศรีลาพร ศรี เต เจ้า ฟังตลอดเด้อตุ๊ลุง ฟังเจ้าแล้วเนาะ เจ้า ติดตามตลอดเด้อ ดอยพระนกสามโดยตุ๊ลุงธรรมดาเจ้าเลยเด้อเจ้าเด้อ โอ้ ดีอ่ะ ดีอ่ะ สืบชะตา เจ้า เนาะ แล้วอกแล้วใจแต่ โอ้ ฝนมาตกวันนี้ตุ๊ลุง มี แต่นี่ก็มีเหรอ เหมือนตั้งงานดอยสะเก็ด ตะปูนตกอ่ะ ตอนเมืองฝางเพิ่นก็ตกเนาะ มันตะปูนน้อยบุญปันเขาบ่ตกดีแต่ ฝางนี่เพิ่นตกตึงวันเลยอะ เพิ่นหมั่นตกเจ้า ไก่ดอยจ้ะเนาะ น้ำป่าไม้เต็มที่ เจ้า เจื้อมันมีห้อนอยู่แล้วจ้ะ แม่น มีเจื้ออยู่หั่นละ แล้วถ้าไปเอาเจื้อสักวันก่อน เจ้า บ้านเฮาตก 2 วันวางก่อนนั่นนะ เจ้า แม่นละ ก็พอใจอยู่ เจ้า ขอบคุณเด้อ เนาะ มากระจุ่มเย็นนะเนาะ สาธุ เจ้า สาธุ กราบไหว้สาเด้อตุ๊ลุง ฟังอยู่เด้อ ฟังกันหลายเด้อเจ้าเด้อ แม่สุแก้ว ยินดีเด้อ เจ้า สาธุ สาธุเด้อเจ้าเด้อ เข้ามาใหม่เด้อ เข้ามาใหม่ สายเจ้าเข้ามาใหม่ เจริญปอน ตั้งแม่ดีเขาละป่าสร้างหน่อยปูนโอ้ ไอ้บุญยังก็ได้ฟังกันอยู่ก็ ไหว้สาครับ ตุ๊ลุงครับ เมินนะ บ่ได้โทรหา พ่อบุญศรียานะเนาะ ครับผม โอ้ ลืมไปแล้ว โอ้ ถึงป้อน ป้อเลี้ยงนัดลงแล้ว ป้อสบายมากกับวันเดียวอะ แต่ โอ้ สบายแต่ละ ป้อเลี้ยงนัดลงเอานี้ โอ้ แต่กะ แต่กะ โอ้ ใจกว้างด้วยนะเนี่ย ครับ เอา อันมางานขาวดำก็ตึงจะได้ล่ำได้อู้กั๋นนะเว้ย นั่นน่ะ ครับ เอา ปะกั๋นนี่ปะอยู่ เปิ้นก็ตึงมาบ่อยแล้ว บางงานศพตังช่างตั้มนี่ ตังห้องห้านี่ แม่นน่ะ นี่ก็จังไลน์หากั๋นตลอด คนฮู้ คนฮู้กั๋นเนี่ย วันนั้นวันตี้นี่แหละ ได้ปะกั๋นแล้วนั่น ห้องห้าหลวงอะ งานหยัง ครับ ห้องห้าหลวงเปิ้นเสียวันอาทิตย์เนาะ อ๋อ งานขาวดำอะ น้าก็มาอยู่ก้า น้าพันธุ์อะ น้าพันธุ์อะ ป้อเล้งพันธุ์อะ ศรียนต์จอง ป้อเล้งพันธุ์เนาะ ไว้อะ หมู่นี้นะ นั่นแหละ ประธานเนาะ ท่านประธานที่เคารพอะ เปิ้นนะ ผมได้โทรหานะครับ มันก็ โทรมาก็ไลน์ก็มีด้วย เขาก็จังส่งไลน์ไปเถอะ ฟังตลอดละ ไลน์ก็ส่ง ไลน์ก็ส่งอยู่ นั่นน่ะ อัน ฝนตก เขาหรือว่าก็ว่า ดีแล้ว เมื่อคืน ดีแล้ว นี่แหมคืน โอ้โหวะ โอ้ ตกก็ดีแล้ว ตกตังเฮา ตกตังเปิงยังดีอยู่ มันใก้ตี้เปิ้นแล้วเนาะ ใก้เข้าพรรษาแล้วเนี่ย แม่นเนาะ มันเปิง ครับผม ครับผม เป๋นก๋ำลังใจ๋นะครับ โอ้ สาธุนะ ครับ ไหว้สาครับ สาธุ สาธุ ป้อบุญศรี ญาณะ มื้อๆ นี้เปิ้นมาหยอดได้เตื้อนึ่งนะ ป้อบุญศรีก็บ่ละกั๋น ฟังกั๋นตลอด เอิ้นไปตังตุ๊ปี้จ๋าน้อยตวยเน่อ ฟังกั๋นอยู่ก่อ เจริญปอน ไหว้สาเจ้าตุ๊ปี้เจ้า โอ้ อันนี้แม่ไพเนาะ เจ้า ติดยาก แม่ไพ แม่ต้อย เขาว่าอี้ว่ะตุ๊ปี้ สถานีอันตุ๊ปี้เขาเนี่ย คนจัดมีคุณภาพ คนฟังก็มีคุณภาพ อี้ดู เจ้า ไหว้สาเจ้าเน่อ บ้านพระบาทเนาะ เจ้า ไหว้สาเจ้า เห็ดถอบ เห็ดสะดงก่อว่าตุ๊ปี้ เห็ดโซโล่กะ เห็ดโซโล่ เห็ดถอบมันหมดหน้ามาแล้วกะ เห็ดถอบอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ แม่จันติ๊บ เจ้า แม่จันติ๊บเนาะ ฟังเจ้าละเนาะ เจ้า ฟังละเจ้า เจ้า ดีกะ ฟังตังเพลงมาละกะเนาะ เจ้า ฟังตั้งแต่ เกตกาลาม อู้เรื่องไสยศาสตร์นั่นแหละเจ้า ฝนตกเนาะ แม่จันติ๊บบ้านหั้นเนาะ ตกสุยๆ อะ ตกแฮง ฝนตกปลูกพริกนะกะ เจ้า ก็ยินดีแม่จันติ๊บหลายๆ เน่อ เป๋นก๋ำลังใจ๋ เจ้า ฝากไหว้สาบารมีธรรมหลวงป้อตวยเน่อ เจ้า เอา สายต่อไป 089 955 6506 โอ้ เวลาตุ๊ลุงหลายอยู่เน่อ เจริญปอน ไหว้สาเจ้า ตังใดจ๊ะแม่ ตี้ไหนแล้ว หลวงโอน โอ้ หลวงโอนน่ะ หลวงโอนน่ะ เสียงหนุ่มนั่นเลยก็ว่าสาวอะ หลวงโอน กิติลังกา หลวงโอนฟังเจ้าละเนาะ สันขวาง เจ้า ตั้งแต่โกลูก ดู วันนี้บ่ได้ยินตุ๊ลุงทองสักกำเนาะ เจ้า ฟังเพลงเปิ้นม่วนดี เจ้า อ๋อ ศีลหน้าศีลในเข้าพรรษาแล้วเน่อ หลวงโอนเน่อ เป๋นสองศีล แหมสองศีลน่ะนะ วันนี้ก็เดือนดับ เจ้า อ้าว ขอบคุณหลวงโอนเน่อ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข อ้าว สายต่อไปเข้ามา เอิ้นไปตังแม่ฟอง ฮ้องสิทธิ์ปู๊นตวยเน่อ ปี้น้องตังป่าแดดเนาะ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ สามเณรเอาหลักเข้ามาแล้ว ครับ โอ้ วันนี้ก็ได้ฟังหลากหลายเนาะ วันนี้ว่าจะป่อยหื้อญาติโยมเปิ้นโทรก็ อดบ่ได้แต๊ กะตี้ก็ป่อยหื้อญาติโยมเปิ้นติ๊กๆ อะ โอ้ ก๋านเอาพระอาจารย์เน้นหลัก ห้ามเรื่องหมาอัน 32 ตั๋วเนี่ยมันครบหมด ตุ๊ลุงว่าจ๋องหั้นหน่อยหน่อย ว่าจะบ่โทรก็อินดูเมาะ อินดูหลวงลุงแล้วก็ โทรมากะ ญาติโยมก็ถ้าฟังนะ โทรมาหื้อกำลังใจ๋กั๋นกะ กำลังใจ๋กั๋นในกั๋นเนาะ มันตึงละกั๋นบ่ได้ละหมู่เฮานี่แน่ แม่นน่ะ แม่นน่ะ ครับ บึดก็ต๋ามปกติเนาะ บึดนะ แลงบึด 3 โมง ครับผม เป๋นก๋ำลังใจ๋หื้อเสมอนะครับ โอ้ ขอบคุณเน่อครับ สาธุ สาธุ แต่ว่าก๋านถ้าฟังนะครับ บ่ใจ้สักกำอะ ก็งานโดนมา ปุตโตปิดแต่ตุ๊ลุงเนี่ย ปุตโตสัญญาไม่แน่นอน เปิ้นบอกเมื่อวันนั้นแล้ว แล้วเคมได้ตวย แล้วก็เณรตุ๊น้อยเขาก็ไป มจร ปู๊นน่ะ โอ้ ปิ๊นใจ๋ไอ้เฒ่านั่นเลยเนี่ย ก็เลยไปหลิ้นตั๋วแหก่อน ก็เลยเอาเทปมาใส่ไว้เนี่ยกะ ก็ได้ ฟัง โอ้ บ่ใจ้ บ่ใจ้อันนี้ลูกเนาะ ไปเทศน์วันนั้น สมัยลูกเนาะ พระเณร อาจ๋ารย์เอาหลักโทรเข้ามา โห อันนี้มันเสียงเฮาแต๊ๆ แม่เพ็ญเขาก็น่ะ หมู่ตี้เปิ้นเสียงเก่า เปิ้นโทรเข้ามาน่ะ โห ก็เฮาบ่ได้โทรเนี่ย อันนี้ใผนี่เสียงเหมือนเฮาล้ำเลยอะเนาะ ครับ ขอบคุณเน่อ สาธุ สาธุ แต่เมื่อก็ถ้าฟังพระอาจารย์เน้นหลักเน่อ บ่าย 3 โมงแลงบึดนะ เจริญปอน ไหว้สา ครูบายอง โอ้ อันนี้ก็ปี้อ้ายไตหัวเนาะ จอมยุทธ จอมยุทธ โอ้ ฝนตกเมืองฝางอะ ฝนตกอะ ที่เจอสระวายดินขึ้น นั่นกะ เย็น วันนี้นอนเย็นสบาย มันตกเมืองฝางเหรอ ดีแล้วกะ มันตกตังหัวน้ำเนาะ นั่นกะ มันจะได้น้ำปิงจะได้นองพ่องเนาะ แต่กะ น้ำปิงจะได้นองพ่องอะ เวียงยองก็บ่โทรมาเนาะ ฮะ ไอ้เวียงยองเขาก็บ่โทรมา ก็น่ะ เวียงยองก็หายหน้าหายต๋าไปไหน แม่อำพรเขานี่นะ ลื่นลงมาเนี่ย เวียงยองเขา ไอ้นี่เขาอะ ไอ้ลื่นลงอะ ลื่นลงเขาน่ะ ก่อนหน้าเปิ้นฟัง เต้งเอาไหนก็ได้น่ะ เจ้านี่ก็เปิดให้เปิ้นฟังน่ะ เพลงขวัญใจ๋เปิ้นน่ะ สมซานน่ะ งมงมซามซามอะ แดงแมวดักปิ้ง มีแบงค์ปันเก่าอะ นั่นกะ ฉบับเต้าใด ก็ได้แบงค์ปันเก่า ส่งมาฟังข่าวมานี่ ไอ้นี่อะ เอารอเก่า ส่งข่าวมันอะ แบงค์เก่า แบงค์ปันอะ ตุ๊ลุงได้จะฮ้องเพลงกาคนดำนะ เจ้ากาคนดำ คนดำคุ้มมุมน่ะกะ เพลงอันป้อหลวง ป้อบุญมีอะ ป้อบุญมีเมืองกลาง เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเนี่ย ขอบคุณเน่อ อ้ายจอมยุทธ สาธุ ปี้น้อง ไหว้สา ปี้น้องลำจ้าง ประตู๋ป่าปู้นน่ะ ละปูนนะ อันนี้นะ ต่อปี้อ้ายไตหัว ประตู๋ ใส่เสื้อขาวคำสิ้นเต้านิ้วก้อยนี่ เจริญปอน เจ้า สาธุเจ้า แม่น้อมอะ แม่น้อมกะ เจ้า เจ้า แม่น้อมหนองล่องเนาะ โอ้ ติดก็ไม่เจ้า ติดประเดี๋ยวอะ ติดก็ฝนจะอ้อยลงมาละ ฝนตกอะ ได้ไปวัดได้ละ ตกหน่อยเดียว ฝนตกสิ ก๋ำลังเริ่ม ก๋ำลังเริ่ม ขอบคุณแม่น้อมหลายๆ เน่อ เจ้า บางคนมันฟัง เปิ้นอัน อยู่เจ้าหมู่เดียวกั๋น ฟังจ๋นฮอด ฟังไปติ๊กติ๊ก เจ้า เจ้า แม่น้อม แม่น้อมเป๋นตั๋วแทนก็แล้วกั๋นนะ โทรมาเนาะ แม่บัวคำเขาก้า แม่น้อมเขาก้า แม่เพ็ญขาวเตี้ยเขาก้า ไอ้ขจรพอใจเขาก้าเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สุทัศน์ อยู่แม่ริมอยู่ก้า โอ้ ทำโม ฝนตกตั้งแต่เตี้ยงคืนน่ะตุ๊ลุง โอ้ เป๋นตี้เสียดายเนาะ ตึ้ม ตึ้ม ตึ้มไปเสียงได้ยินเสียง ตกแต๊ตกว่าแต๊ เสียดาย ตกแต๊ตกว่า มันตกตางหัวปิง ปล่อยมันน้ำมันนองมาตางน้ำปิงนี่พ่องเนาะ เจ้า บ่ได้ยินสักกำอะตุ๊ลุงนะ เซาะหาไหน มันตึงดังบึ้งบึ้งบั้งบั้ง มันฝนตกหนักโด มันได้ยินอะ เจ้า ยืนไม่กล้าได้ยินเนี่ย แต่ว่า ฝนตกหนัก ดีกะได้โทรมาแล้วก็ดีแล้วเนาะ เจ้า เจ้า แม่สุทัศน์ ดีมูล ขอบคุณนะแม่เน่อ เจ้า เจ้า สาธุ 089 955 6506 นะ โอ้ ตางอันแม่ แจ้ห่มเนี่ย แม่ฟอง แม่ตาไนเขาอะ เจริญปอน เจริญปอน นมัสการครับคุณลุง ตางใดจ๊ะ ป้อ แม่ค้าดอนชัยอะ โอ้ ป้อหนาน ป้อหนาน ป้อหนานคำเนาะ ครับ ครับ ป้อหนานคำ ท่าดอนชัย ครับ ครับ หายหน้าหายต๋าไปเมินดอก โอ้ ตึงวันบ่ติดน่ะ ตานเปิ้นก๋ำลังโทร แต่ว่าก็โทร ติดแล้ว ติดแล้ว เดี๋ยวตุ๊ลุงเปิดเพลง สองสามเพลงก่อนตี้ตุ๊จะเตศน์ธรรมน่ะ อ๋อ ได้ฟังเพลงอยู่เนาะ เป๋นก๋ำลังใจ๋ในวันนี้ ว่าจะไปวัด เนี่ย วันนี้ไปวัดโดเนาะ เป๋นจ๋ารย์นี่ ครับ สาธุ ป้อหนานคำ เดี๋ยวนี้นะ เปิ้นเป๋นมัคนายกเนี่ย ท่าดอนชัย ใก้กับโฮงยาเนาะ เจริญปอน ถวาย ความเคารพตุ๊ลุง ท่านมหาสมชาติมาแล้ว เสียงกำลังใจให้ตุ๊ลุงนะ ครับ วันที่ 25 ก็ได้ปะกันอยู่กันเนาะ ไปกัน สถานการณ์ ไปกัน ถ้าจะพอไหวอยู่ ไปอยู่ ไปอยู่ อันขึ้นอินเทอร์เน็ตเขามาติดให้บ่ได้ ตั้งเดียวตุ๊ลุงก็เลยบ่ได้จัดรายการ อย่างบ่ได้พบศรัทธาพี่น้องแฟนรายการ โอ้ ก็ฝากอันตังตุ๊ลุงนี่จิมเด้อ ช่วงนี้เงียบหายไป เนื่องจากว่าอันสัญญาณเน็ตนี่บ่มีค่ายใดเขามาติดให้ตุ๊ลุง มันไกลประมาณ 3 กิโลอีนะ โอ้ มีนายทุนใจดีอยู่กะ จะมีเจ้าภาพอยู่กะ แล้วก็อันปัญหาเรื่องอันอย่างก็สัญญาณนั้นมือถือมันบ่เสถียร จัดรายการทางไลน์ก็บ่ได้ วันนั้นผมก็ลุ้นด้วยอ่ะ วันนั้นนะ โอ้ ฟังด้วย นั่นก็ ก็เลยบอกอันศรัทธาพี่น้อง บอกท่านพระครูว่าถ้าสัญญาณมันบ่ดีตัดไปเตอร์เองกันเนาะ เป็นของคนที่เพิ่นฟังอยู่ครับ ครับ ถวายความเคารพตุ๊ลุงครับ ขึ้นเตอหาตุ๊ลุง แฟนรายการทุกคนเด้อ สาธุ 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 อันนี้ท่านพระอาจารย์ ท่านพระมหาสมชาติ ชาตะปัญโญ วันที่ 25 นี่ก็ไปปะกันปู้นน่ะเนอะ วันที่ 25 แม่ตา แม่ตา จ้า แม่ตาในจ้ะ แม่ตามาแล้ว แม่ตาใน นั่นแหละจ้ะ ลุงถามหา ก็น่ากะหายแซบนี่ อันโทรเด็กมาติดนี่ไง แม่ฟองก็หายแซบอ่ะ ก็นั่นแหละจ้ะ แม่ฟองปงดอน แม่ฟองละออ ขอบคุณแม่ตาเนอะ สาธุ วัดสำนักสงฆ์ฮอมบุญ หลวงปอเปิ้นก็มีความตั้งใจจะตอกน้ำบาดาล บ่อน้ำลึกเนอะ ไปช่วยเปิ้นฮอมเนอะ ตอนหนึ่งก็ 650 แป๊บนะ แป๊บหลงนะ เจริญปอน หลวงพ่อมานิดเนาะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าท่านนะ โอ้ อันนี้ก็แจ้งหัวลินเนาะ เจ้า แม่จันสี เมืองฝางนี่ฝนตก ที่นี่ก็เหมือนน่ะ สีอย่างฝนทะละอ่อยนะนี่นะ ก็ว่ามันใจอะ พัดลมเนี่ยนะ อ่อยอยู่เนี่ย ดี แต่ว่าท่านบ่ตกจ้ะ ก็น่ะ เหมือนน่ะ สีอย่างยินๆ ไว้นะ มันแม่นกะ ตุ๊ลุงอยู่ในห้องกระจกเนี่ย มันได้ยินนะเนาะ มันสียินๆ ไว้นะ มันตกมาก็ดีอ่ะ ถึงมันได้ไปไหน แต่มันเสียดายนะ กะเปิ้นจะมาวันศีลน่ะ ท่านอยู่ โยมฟังท่านตั้งแต่แรก โอ้ ตื่นเจ้าเนาะ เจ้า ขอบคุณเด้อแม่เด้อ แม่จันสีแจ้งหัวลินฝางเนาะ สาธุ สาธุ เอิ้นไปที่แม่น้อยจุ่มแก้วเด้อเนอะ แม่น้อยฟังอยู่ จากสุวรรณวิหาร ปอนั้นปุดเขาก้า ปดประตังโบกก็หา แม่ไข่แก้ววงคำเขาก้า แม่อุ้ยใหญ่ อุ้ยใหญ่ โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่เด้อ อาจารย์นิพนธ์เข้ามาใหม่ 440 น่ะ เอาใจมึนหน่อยๆ กะ เจริญปอน ครับ ลุง อันนี้ตั้งใด ปคน ปคน ภูคาเหนือ เอาตุ๊ลุงอยู่อะ จะ ดีกะ โอเคเดี๋ยว อันนี้เสียงดีเนาะ เอา คราวแล้วนี่ตุ๊ลุงเสียงหายไป เดี๋ยวนี้ดีละ ปกติแล้วเหรอ อันนี้ดีอะ นี่เสียงค่อย เตธรรมอันนี้อะ สาระกาลิวิจสูตรอะเนาะ ธรรมสืบชะตาเหมือนกันแหละ ยังบ่จบดีเด้อเหรอ มันก็ยาว เป็นวันแล้วเนาะ ฮะ ฮะ อันนี้คืออัลมอนด์มันเนาะ อันนี้ อัลมอนด์มัน อัลมอนด์มันเจ้า แม่นเนาะ ขอบคุณพี่นันนักๆ เด้อ ปคน เนาะ แล้วที่จะสาธุลุงนู่น ฮะ ลุงเนี่ยเนาะ ภาษานะครับ โอ้ ยินดีเนอะ ปคน ปคน นี่เปิ้นเป็น ปม ด้วยนะ แพทย์แผนโบราณเนี่ย ปม นะ โอ้ อายุเปิ้นเต้ากับครูบาเกินนะ ครูบาวัดพระบาทอุดมปู้นน่ะ นะ สาธุลุง มาแล้ว ป้อเล้งบุญตัน ฟังเจ้า ฟังเจ้าแล้วเนาะ โอ้ กดยากแต่ยัง ป้อบุญตัน กดแต่เจ้า กดหลุด กดหลุด ปลาไหลนะ สามยอด หลากหลาย แฟนคลับนักเนาะ คุณหลายได้กะ ไหว้สาธุเด้อ โอ้ กำลังใจ ขอบคุณป้อบุญตันหลายๆ เจดีย์สามยอด ฟังตลอดเลย เอิ้นไปตางปุ้นตวยเน่อ ป้อป๋าเขาเนี่ย ป้อป๋าเขาปุ้นน่ะ ตี้บ้านนั้นนี่กา บ้านเลินทรายทองเขาน่ะ แม่โอนเขา บ้านเลินน่ะ แม่ไพเขา เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหน แม่อยู่ปางกะแป้ง หินเทพสำเร็จเจ้า โอ้ แม่หยังเนี่ยแม่ แม่นวลเจ้า แม่นวลเด้ เจ้า สันกำแพงอะ ปางกำแพงหินเจ้า เทพเสด็จนี่เนาะ เจ้า เทพเสด็จ ตำบลดอยสะเก็ดเจ้า อ๋อ อำเภอดอยสะเก็ดน่ะกะ เจ้า อ๋อ อยู่บ่ไก๋เรื่องดอยนางเขี้ยวหรอก อยู่ออกจากปางแปะ ออกไปทางปางแปะเนี่ย ใก้ๆ กับอันวัดของท่านพระครูแดงกะ เจ้า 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 แม่นละ วัดอัน พระครูชลธารพิทักษ์เนาะ ชลธารพิทักษ์ พระครูแดง เจ้า เจ้า เจ้าแม่อยู่ พระครู เจ้าคณะตำบลเทพเสด็จเนี่ย อ๋อ ดีละ ดีละ แม่โนนเนาะ ขอบคุณแม่โนนหลายๆ นะโนนเนอะ โอ้ ผมได้ยินสักเตือนี่ โทรมาครั้งแรกก้า มาหาตุ๊ลุงเลยเนาะ ฟังอยู่อ่ะเนาะ แล้วแต่บ่ได้โทรเจ้า ฟังกั๋นไปติ๊กๆ เน่อ พูกเจ๊าก็มาอยู่นะ เจ้า เจ้า สาธุ สาธุ หลวงพ่อมานิตหายแซบฮะวันเนี่ย เจริญปอน เจ้า ตุ๊ลุง กราบไหว้สาเจ้า ตังใดจ๊ะแม่ ตรงฝายดอยแดง โอ้ เจ้า แม่สายพินเนี่ยกะเนี่ย เจ้า แม่สายพิน อันนี้จะจังซอเนอะ สายพินนี่นะ นี่นักร้องเก่า เจ้า สายพินตรงฝายดอยแดง โอ้ มื่นลำโทรมา พุ้นอ่อยนะเจ้า ฮะ พุ้นอ่อยหน่อยนึ่ง ในก็ถ้าแต่มีอยู่นะเนี่ย เจ้า เอิ้นไปตางานป้อดุลเขาเด้อเนอะ ป้าตีคำ ป้อสมคิดเขา ป้อแก่วัดเขาเนี่ย อ๋อ เจ้า วันนี้จะไปวัดเจ้า ตางปี้หนานลั่น ปี้หนานลั่นนี่เป๋นน้องของป้อหลวงเนาะ เจ้า ตางหม่อม น้องอัน แล้วก็อันป้อหลวง ป้อหลวงอัน ศรีวังเนาะ บังคมเนตร ป้อหลวงศรีวังอยู่ทุ่งปูแดง ทุ่งปูแดง อยู่บ้านเดียวกับแม่ปีเขานะ นั่นกะ นั่นกะ แม่จำปีอะ หายแซบโทรมากั๋นแล้วนี่ แม่ปีอะ เจ้า ขอบคุณแม่สายพินหลายๆ เนอะ จบข่าวพอดีอะ ฮะ เจ้า ติดตามตุ๊ลุงตลอดเนอะ โอ้ ดีแล้วกะ ขอบคุณหลายๆ เนอะ นี่ก็โทรสองรอบแล้วเจ้า มันติดกะ เอิ้นไปไหว้สาท่านอาจารย์สุทัศน์ด้วยเนาะ สาธุ อ๋อ สาธุ เจ้า ได้ปะเปิ้นมัน สาธุ มีก๋ำลังใจ๋ตวยเจ้า โอ้ ขอบคุณหลายๆ เนอะ ตุ๊ลุงก็ขออนุญาตยกหูกั๋นเนอะ ศรัทธา จบรายก๋านตุ๊ลุงพอดีอะ มี 24 สายตวยกั๋นเนอะ ขอทวนสายดังต่อไปนี้เนอะ แม่น้อยกาดนัดเนอะ แม่น้อยกาดนัด บ้านดอนหลวงนะ สายตี้ 1 สายตี้ 2 ก็แม่ศรีทอน หนองบัวไชยปราการ สายตี้ 3 ก็แม่อุ้ยอิน แม่สาบสะเมิง สายตี้ 5 ก็พระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง ดอยสะเก็ดเน่อ สายตี้ 5 ก็ป้อน้อยบุญปั๋น มโนคร เสาหินฝาง สายตี้ 6 ก็แม่บัวคำ หนองล่อง อำเภอเวียงหนองล่อง สายตี้ 7 ก็ป้อลุงวิน สันขี้เหล็ก เวียงป่าเป้า สายตี้ 8 ก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแตนปี้น้องสลิดตี้ อำเภอบ้านโฮ่ง สายตี้ 10 แล้วสายตี้ 9 ก่อนเนาะ ป้อบุญศรี ญาณะ แม่อายเน่อ สายตี้ 10 ก็แม่ไพร แม่ต้อย บ้านพระบาทเน่อ สายตี้ 11 ก็แม่จันติ๊บ เกตการาม สายตี้ 12 ก็แม่อวน กิติลังกา สันขวาง ดอยหล่อ สันขวางอะเนาะ สายตี้ 13 ก็สามเณรเอารัก ปัญโญนันท์เน่อ วัดสันเหมิง สายตี้ 14 ก็จอมยุทธสองแผ่นดิน ล่ามจ๊าง ประตู๋ป่า สายตี้ 15 แม่น้อม ต้าจ๊างเน่อ เวียงหนองล่อง สายตี้ 16 ก็แม่สุทัศน์ ดีมูล เปิ้นไปอยู่ตวยหลานแม่ริมปู้น สายตี้ 17 ก็ป้อหนานคำเน่อ ท่าดอนชัย ก็เดี๋ยวจะไปวัดแล้วอะ สายตี้ 18 ก็ท่านพระมหาสมชาติ ชาตปัญโญเน่อ เปิ้นก็แจ้งผ่านรายก๋านตุ๊ลุง เปิ้นก่ำลังอยู่ในระหว่าง ใผจะเป๋นเจ้าภาพต่ออินเทอร์เน็ตนี่ท่านอาจารย์เน่อ ผู้หลักผู้ใหญ่ใจ๋ดี นายทุนใจ๋บุญ นายทุนใจ๋ดีเนาะ จ้วยกั๋นเผยแผ่สัจธรรม จะได้กำอู้กำจ๋าเปิ้น ตุ๊ลุงติดต๋ามตลอดอะ แล้วเดี๋ยวได้ฟังไปเนี่ย เปิ้นก็แจ้งผ่านนะ ใผจะร่วมทำบุญเน่อ ซื้อสายอินเทอร์เน็ตต่อไปตี้วัดของอาจารย์เน่อ ตี้ลำปางนี่นะ สายตี้ 19 ก็แม่ตาในแจ้ห่ม ลำปาง สายตี้ 20 ก็แม่จันทร์ศรี แจ้งหัวริน ฝาง สายตี้ 21 ก็ ปคน ปูคาเหนือเน่อ สันก๋ำแปง ปี้หนาน สายตี้ 22 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเน่อ ป่าซาง สายตี้ 23 แม่นวล บ้านเทพเสด็จ อำเภอดอยสะเก็ด ปู้นเน่อ แม่นวล สายตี้ 24 สุดท้าย แม่สายพิน ต้องฝาย ดอยแดน โด ตึงหมดตึงเสี้ยงมีอยู่ 24 สาย พูกมาปะกั๋นแถมใหม่เน่อ ใผโทรบ่ติดก็พูกมาแถมใหม่เนาะ ตุ๊ลุงก็ต้องขอขอบคุณกับปี้น้องศรัทธาเจ้าของคลื่นวิทยุทุกคลื่นตวยเน่อ ขอบคุณปี้น้องศรัทธาตี้เปิ้นฟังกั๋นตวย อ้าว นำรายก๋านจากลาศรัทธาไปก่อนเน่อ บึดแลงก็ฟังพระอาจารย์เน้นหลัก ตุ๊ลุงก็มาปะกั๋น พูกก็มีกิจกรรมตวยเนาะ มีก๋านไหว้พระรับศีลโยงข้าวบาตรกั๋นเนี่ยก่ะนะ อ้าว ก็เดี๋ยวก็ปะกั๋นตี้วัด วันนี้วันศีล ปิ๊กไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง